މުހިއްމު ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންގެ ދުވަސް ނިމުމުގެ ކުރިން ރައްޔިތުންނާ ހަމަޔަށް މުހިއްމު މައުލޫމާތުތަކެއް ފޯރުކޮށްދިނުން ބޭނުމުގަ ތައްޔާރުކުރެވޭ ޕްރޮގްރާމެއް. މިރޭ މިގޮތުން އަޅުގަނޑުމެން ފާހަގަކޮށްލާ މައިގަނޑު މުހިއްމު އެއް ހަބަރަކީ، ރައްޔިތުން މަޖިލީހުގެ ދަނގެތި ދާއިރާ މެމްބަރު ކާނަލް ރިޓަޔާޑް ނާޒިމް އާ ސިޔާސީ ޕާޓީއެއް ހައްދަވަން އުޅުއްވާ ވާހަކަ. އެހެންތަ؟ ދެން ދަނގެތި ދާއިރާގެ މެމްބަރު އާ ސިޔާސީ ޕާޓީއެއް ހައްދަވަން ނިންމާފައި ވަރަށް ފަހުން މަޖިލީސް ތެރޭ މިކަމުގެ ވާހަކަތަކެއް ފެތުރިގެން ދިޔަ ކަންނޭނގެ ޖުމްހޫރީ ޕާޓީގެ މަޖިލީހުގެ އޮފީހުގެ ބޭރުގަ އެހެން ޕާޓީއެއްގެ ނަމެއް ތަތްކުރެވި މިކަމާ ވަރަށް ބޮޑަށް ގުޅުވިގެން ދިޔަ ތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. މި ޖުމްހޫރީ ޕާޓީގެ ބޭރުގަ ސޯލިހު ޕާޓީ، އެމްއެމްޕީ، ސޯލިހު ޕާޓީ އަދި އެމްއެމްޕީ ޖަހާފަ ހުރިތަން. ދެން ގިނަ ފަރާތަކުން ބުނަނީ މި ޖުމްހޫރީ ޕާޓީ ތެރެއިން ވަރަށް ބޮޑަށް ބައިބައިވެގެން އުފެދޭ ޕާޓީއެއް ކަމަށް. މިހާރު މި އަޅުގަނޑު ތަފްސީލުގަސް ފާހަގަކޮށްލިން އިނގޭތޯ، މި ރާއްޖޭގެ ސިޔާސީ ޕާޓީތައް އުފެއްދުމަކީ މި ސަގާފަތެއް ގޮތުގަ ކުރަމުން އަންނަ ކަމެކޭ. ހާއްސަ ގޮތެއްގަ ދިވެހިރާއްޖޭގެ މި މަލްޓި ޕާޓީ ޑިމޮކްރަސީއެއް އުފެދި ސިޔާސީ ޕާޓީތައް ހަރަކާތްތެރިވި ހިސާބުން ފެއްޓިގެން މިއަދާ ހަމައަށް މި ހިނގާފަ ހުރި ކަންތައްތަކަށް ބަލާލާއިރުގަ، މި އެންމެ ފުރަތަމަ މި ބައްލަވާލައްވާ ޑީއާރްޕީ. ޑީއާރްޕީ ތެރޭގަ އުޅުއްވި ބޭފުޅެއް ގާސިމް އިބްރާހިމަކީ ވެސް. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް ގާސިމް އިބްރާހިމާ ޑީއާރްޕީގެ އޭރުގެ މި ޒައާމަތާ ދޭތެރޭގަ އުފެދުނު ހިތްހަމަނުޖެހުންތަކެއްގެ ޖުމްހޫރީ ޕާޓީ ވުޖޫދަށް އައީ. ދެން އޭގެ ފަހުން ހިނގާދިޔަ ކަންތައްތަކަށް ބަލާއިރު ޑީއާރްޕީއާ އަދި ފަހުން ޑީއާރްޕީގެ މި ޒައާމަތާ ހަވާލުވެވަޑައިގެންނެވި އަޙްމަދު ތަސްމީން އަލީއާ އަދި ރައީސް މައުމޫނަށް ތާއީދު ކުރައްވާ ފަރާތްތަކާ ދޭތެރޭ އުފެދުނު ހިތްހަމަނުޖެހުންތަކެއްގަ ޕީޕީއެމް އުފެދިގެން އައީ. ޕީޕީއެމް މި އަނެއްކާ ރައީސް ޔާމީންގެ ވެރިކަން ބަދަލުވި ހިސާބުން ފެއްޓިގެން އޭރުގެ ރައީސް މައުމޫނާ ޕީޕީއެމްގެ ލީޑަރ، ކުރީގެ ރައީސް ޔާމީންއާ ދޭތެރޭގަ އުފެދުނު ހިޔާލު ތަފާތުވުންތަކެއްގަ، މި ކޯޓަށް މައްސަލައެއް ހުށަހެޅި އަދި ޔާމީނަށް ތާއީދު ކުރައްވާ ފަރާތްތަކަށް ޕީޕީއެމް އަތުން ގެއްލިގެން ދާނެ ކަމުގެ ބިރު ހީވުމާ އެކު އާ ސިޔާސީ ޕާޓީތަކެއް އަނެއްކާވެސް ވުޖޫދަށް ގެނައީ ޕީއެންސީގެ ނަމުގަ. އެހެންނޫންތޯ؟ އަދި އެއާއެކު ފެނިގެން ދިޔައީ ރައީސް މައުމޫނު ވެސް ޕީޕީއެމް އިން ވަކިވަޑައިގެން އާ މޫވްމަންޓެއް ފެށި ތަން. ދެން ފަހުން މިވަނީ ރަޖިސްޓްރީ ކުރެވިފަ ޕާޓީގަ. ދެން މިހާރުގެ ސިޔާސީ މަސްރަހަށް ބަލާއިރު ކޮންމެ ބޭފުޅަކު ވެސް އާ ސިޔާސީ ޕާޓީއެއް ގެންގުޅުއްވާ ކަހަލަ ވިސްނުމެއް މިހިރީ. އެގޮތުން ބަލާއިރު ކުރީގެ ހޯމް މިނިސްޓަރ އުމަރު ނަސީރު ވެސް އާ ސިޔާސީ ހަރަކާތެއް ފައްޓަވައިގެން މިއުޅުއްވަނީ. ދެން ރިޔާސީ އިންތިހާބު ކައިރިވާން ފެށުމާއެކު ވަރަށް ބޮޑަށް ވަރަށް ގިނަ ސިޔާސީ ފަރާތްތަކުން މިއަންނަނީ ކޮންމެ ފަރާތަކުން ވެސް އަމިއްލަ ވާދަކުރަން ބޭނުންވާތީ، ވެރިކަން ބޭނުންވާތީ، އަމިއްލަ ސިޔާސީ ޕާޓީ އުފައްދަން ނޫނީ ސިޔާސީ ހަރަކާތެއް ފަށަމުން. ދެން ކޮންމެ ބޭފުޅެއްގެ ވެސް ބޭނުމަކީ އަޅުގަނޑު ހިތުން ވެރިކަން ކަންނޭނގެ، ވެރިކަން ބޭނުންވާތީ މިފަދަ ގޮތަކަށް. ދެން ވަރަށް ބޮޑަށް ވަކިވެ ގަތުން ކަންނޭނގެ މި އޮންނަނީ. ދެން މި ޖުމްހޫރީ ޕާޓީ ތެރޭ މިއާ ބައިބައިވުމާއެކު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އެމްޑީޕީ ތެރޭގަ، ވެރިކަން ކުރާ އެމްޑީޕީ ތެރޭގަ ވެސް މިހާރު ވަރަށް ބޮޑު ބައިބައިވުންތަކެއް އުފެދިފަ މިއޮތީ. ލީޑަރުން އެއްބަސް ނުވި ނަމަވެސް އެއީ ރައީސް ސޯލިހާ ރައީސް ނަޝީދާ ދޭތެރޭގަ ހުރި ހިޔާލު ތަފާތުވުންތަކާއެކު، ބަހުގެ ހަމަލާތައް ވަރަށް ގަދައަށް އަމާޒުވަމުން ދަނީ ދެ ފަރާތް ދޭތެރޭގަ. އެކަމަކު މިހާތަނަށް ރަސްމީކޮށް އެއްވެސް ފަރާތަކުން މިކަން ހާމަކޮށްފައެއް ނުވޭ. އެކަމަކު އެމްޑީޕީ ވަޓްސްއެޕް ގްރޫޕް ފަދަ ގްރޫޕްތަކުން މިކަންކަން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ދަނީ ފެންނަމުން. ދެން މި އެމްޑީޕީގެ ވާހަކަ ދެއްކީމަ އިނގޭތޯ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެމްޑީޕީގެ ތެރޭގަ އުޅުއްވި ބައެއް ބޭފުޅުން މިސާލަކަށް، އިބްރާހިމް އިސްމާއިލް އިނގޭތޯ. އިބްރާހިމް އިސްމާއިލްއާ އެމްޑީޕީގެ ކުރީގެ ލީޑަޝިޕާ މި އަދި މިހާރުގެ ލީޑަޝިޕާ ވެސް ހިޔާލު ތަފާތުވުންތައް އޮންނަކަން އޮތްކަން އެބޭފުޅާ ގެންދަވަނީ ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް ހާމަކުރައްވަމުން. މި އެބޭފުޅާގެ އަމަލުތައް އޭރު ހުރި ގޮތަށް ބަލާލާއިރުގަ އެމްޑީޕީން ވަކިވުމަށްފަހު 2008ގެ ރިޔާސީ އިންތިހާބުގެ ބައިވެރިވުމުގެ ބޭނުމުގަ އާ ސިޔާސީ ޕާޓީއެއް އުފެއްދެވި. ހަމަ މި އެ ސިޔާސީ ޕާޓީ ނަމުގެ އިންތިހާބުގަ ވެސް ބައިވެރިވެވަޑައިގެންނެވި. މި އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ހަގީގަތުގަ ރާއްޖެ ސިޔާސީ ޕާޓީތަކެއް، ގިނަ ސިޔާސީ ޕާޓީތަކެއް އައުމެއް ނޫނޭ މީގެ ހަގީގަތުގަ މުހިއްމީ. މީގެ މުހިއްމީ ދިވެހިންނަށް ރައްޔިތުންނަށް ދަސްކޮށްދޭންވީ އަޅުގަނޑުމެންގެ ސިޔާސީ މައިދާނުގަ ހަރަކާތްތެރިވާ އަޅުގަނޑުމެންގެ ލީޑަރުން ދަސްކޮށްދޭންވީ އެއްކަމަކީ، ހިތްހަމަނުޖެހުންތަކެއް، ހިޔާލު ތަފާތުވުންތަކެއް ހުއްޓަސް ވެސް ޑިމޮކްރަސީގެ އުސޫލުން ޕާޓީތަކުގެ ތެރޭގަ އެ ކަންތައްތައް ހައްލުކޮށް، އިތުރަށް ހަމަ އެ ޕާޓީގެ ތެރެއިން ކުރިޔަށް ގެންދެވެން އުސޫލެއް ދަސްކޮށްދެއްވަން ވީ ނޫންތޯއޭ އަޅުގަނޑުމެންނަށް. މި ޕާޓީތަކުގެ ކޮންމެ ސިޔާސީ ޕާޓީ ވެސް އުފެދޭއިރުގަ އެ ޕާޓީގެ މެމްބަރުންނާ އެ ޕާޓީގެ ލީޑަރުން އަމަލު ކުރަންޖެހޭ ގޮތް ބަޔާންކުރާ އަސާސީ ގަވާއިދެއް އެބައޮވޭ އިލެކްޝަން ކޮމިޝަންގެ ރަޖިސްޓްރީ ކުރެވޭ. މި ގަވާއިދު އެއީ އެއްޗަކަށް ހަދާ، އެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތާ، އެ ގަވާއިދުގެ ތެރެއިން ކުރިޔަށްދާން ވީ ނޫންތޯއޭ. ވަކި ބޭފުޅަކަށްޓަކާ އެއްވެސް ސިޔާސީ ޕާޓީއެއް ވަށައިގެން ވަކި ބޭފުޅެއްގެ ވަށައިގެން އުޅުއްވާކަށް ނުޖެހޭ. ކޮންމެ ބޭފުޅަކީ ވެސް، ކޮންމެ މީހަކީ ވެސް ސިޔާސީ މައިދާނުގަ ހަރަކާތްތެރިވާނެ ފުރުސަތެއް ލިބިލައްވާނެ ބޭފުޅެކޭ، ލިބިލައްވަން ޖެހޭނެ ބޭފުޅެކޭ. އެހެންވީމަ، ސިޔާސީ ޕާޓީއެއްގެ ތެރެއިން ކޮންމެ މީހަކަސް އެ ފުރުސަތެއް ލިބޭނެ ގޮތަކަށް މަސައްކަތް ކުރެއްވުމެއް މީގަ މި ފައިދާ ބޮޑުވާނެ ރައްޔިތުން. އެހެންނޫންތޯ؟ ދެން ރާއްޖޭގެ ސިޔާސީ މަސްރަހަށް ބަލާއިރު އަބަދުވެސް ތިބުނާ ގޮތަށް ވަރަށް ވަކިވެގަތުން ނޫނީ މެޖޯރިޓީއަށް ތާއީދު ނުކޮށް އަބަދުވެސް އަމިއްލަ އަމިއްލަ މަންފާ އިސްކުރާ ކަހަލަ ތަންތަން ފެންނަނީ މިބުނީ ތާރީހަށް ބެލި ކަމުގަ ވިޔަސް. ދެން އަޅުގަނޑު ވަކިވަކިން ނަން ހާމަ ނުކުރި ނަމަވެސް އެނގޭނެ ކަންނޭނގެ. އެކަމް ކޮންމެ ބޭފުޅަކު ވެސް އަމިއްލަ ފައިދާއަށް މަސައްކަތް ކުރައްވާ ގިނަ ފަހަރަށް ރައްޔިތުންގެ ފައިދާއަކަށް ނޫން، އަމިއްލަ ފައިދާއަށް ކަންނޭނގެ ބޮޑަށް މަސައްކަތް ކުރެވެނީ. ވެރިކަމަށް އަންނަ ހިސާބުން ރައްޔިތުންގެ މަތިން ހަނދާނެއް ނުހުރޭ ނޫނީ އިދިކޮޅަށް ދެވުނު ނަމަވެސް ރައްޔިތުންގެ ބޭނުން ކޮށްގެން ވެސް އަމިއްލަ މަންފާތަކެއް ހޯދުމަށް ކަންނޭނގެ ހުރިހާ ސިޔާސީ ޕާޓީތަކުން މަސައްކަތް ކުރަނީ. އެހެން ސިޔާސީ ޕާޓީތަކުން ހަގީގީ މަގްސަދު ވަރަށް ބޮޑަށް އޮޅިފަ މިހާރު އޮންނަކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ. ދެން ނާޒިމް އަށް ބަލާއިރުގަ ކާނަލް ނާޒިމްގެ މައްޗަށް ރައީސް ޔާމީންގެ ވެރިކަމުގަ އެބަވޭ 11 އަހަރުގެ ޖަލު ހުކުމެއް އިއްވާފަ. އަނެއް ފިސްތޯލައެއް ފެނުނު މައްސަލައެއްގަ. ދެން އޭގެ ފަހުން ހަމަ ވެރިކަން ބަދަލުވުމާއެކު އެ ބޭފުޅާ ވެސް މިނިވަން ވެގެން ދިޔައީ، އެ މައްސަލަ ވެސް ނުބެލެ، އެ މައްސަލަ ވެސް ބާތިލް ވެގެން ދިޔައީ. ދެން ފިސްތޯލައާއެކު ފާހަގަކޮށްލަން ޖެހޭ އަނެއްކާވެސް މިއަދު މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ފުރަން ދިޔަ މީހެއްގެ އަތުން މިވަނީ ވަޒަންތަކެއް ފެނިފަ. އަނެއް ވަޒަންތައް ފެނިފަ މިވަނީ އެފްރިކާ ހިސާބުގެ، އެފްރިކާ ގައުމެއްގެ އުމުރުން 60 އަހަރުގެ މީހެއްގެ އަތުން ކަމަށް ފުލުހުން މިހާތަނަށް ހާމަކޮށްފަވަނީ. ފުލުހުން މާގިނަ ތަފްސީލެއް ހާމަ ނުކުރި ނަމަވެސް، އަނެއް ބައެއް ފަރާތްތަކުން ބުނާ ގޮތުން އޭނާ އަތުން އޭނާގެ ދަބަހުން ސެކިއުރިޓީން ޗެކް ކުރަމުން ދިޔަ ވަގުތުތަކުގަ މިވަނީ ވަޒަން ފެނިފަ. އާދެ، މީ ވަރަށް އެހެން ކަހަލަ ހަބަރެއް އިނގޭތޯ އަޅުގަނޑުމެން ލިބިގެން މިދިޔަ. އަޅުގަނޑުމެންގެ ސަލާމަތަށް ހުރި ނުރައްކަލެއް ގޮތުގަ ފާހަގަ ކުރެވިގެން ދިޔަ ހަބަރެއް. މީ ދުނިޔޭގެ އެހެނިހެން ގައުމުތަކުގަ މި ފިސްތޯލަޔާ ވަޒަން އަދި އެހެނިހެން މި ލީތަލް ވެޕަންސް ބޭނުންކުރުމަކީ ހުއްދަ ކަމެއް ކަމުގަ ވީނަސް އަޅުގަނޑުމެން ރާއްޖޭގެ މިކަހަލަ ހަތިޔާރުތަކާ އަދި ހަތިޔާރުތަކުގަ ބޭނުންކުރެވޭ އެކި އެކި އެހެނިހެން ތަކެތި ބޭނުންކުރުމަކީ މަނާ ކަމެއް، ގާނޫނީ ގޮތުން މަނާ ކަމެއް. އިނގޭތޯ؟ ދެން މީގަ އަޅުގަނޑުމެން އުފެދޭ އެންމެ ބޮޑު ސުވާލަކީ، މި ފަތުރުވެރިޔާގެ ދަބަހުން ފެނުނު ވަޒަންތަކަކީ މި ފަތުރުވެރިޔާ ރާއްޖެ ޒިޔާރަތް ކުރި އިރުގަ ހަގީގަތުގައި ހުރި އެއްޗެއްތޯ ނުވަތަ؟ ދެން އެއާއެކު އުފެދޭ ސުވާލެއް ކަންނޭނގެ، އެތެރެ ވީއިރުގަ މި ތަކެތި ނުހޯދުނީ ކީއްވެތޯ، ވަރަށް ޗެކް ނުކުރެވެނީތޯ؟ މި އެތެރެ ވީއިރުގަ ހުރި އެއްޗެއްތޯ ނުވަތަ މި ރާއްޖޭގަ އުޅެނިކޮށް، ރާއްޖޭގެ މީހަކު ނުވަތަ މިތާގަ ހަރަކާތްތެރިވާ އެހެން ގައުމެއްގެ މީހުން ވެސް މި ތަކެތި މި ފަތުރުވެރިޔާ އަތަށް ދިނީތޯ ނޫންތޯ، މީ މިހާރު އުފެދޭ ސުވާލެއް. ދެން މިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މިކަން ފެނިގެން ނުވަތަ މި ޚަބަރު ހިނގައިގެން މި އުޅެނީ، ދިވެހިރާއްޖޭގެ ތިން ބާރުގެ ތެރެއިން އެއްބާރުގެ ވެރިޔާ ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދަށް ދެވުނު، އަވަހާރަކޮށްލަން ދެވުނު ޓެރަރިސްޓް ހަމަލާއެއް ހިނގާ އެކަމުގެ ވާހަކަތައް ދެކެވި އަދި ޓެރަރިޒަމްގެ ހަރަކާތްތަކަށް ވާގިވެރިވެދޭ ބަޔަކު ރާއްޖޭގަ ތިބިކަމަށް އަޅުގަނޑުމެންގެ ގިނަ ފަރާތްތަކުން ވަރަށް މި ސޯޝަލް މީޑިއާގެ އެކި އެކި މޭރުމުން ވާހަކަ ދައްކަމުން ދާ ދަނޑިވަޅެއްގަ. އިނގޭތޯ؟ ރައްޔިތުން މަޖިލީހަށް ނިސްބަތްވާ ބައެއް މެމްބަރުން އެބަ ހުންނެވި ވިދާޅުވެފަ، 1400އެއްހާ މީހުން ރާއްޖޭގަ މި ފިކުރަށް ތާއީދުކޮށް، އަދި ޓެރަރިޒަމްގެ ހަރަކާތްތަކަށް ހިތްވަރު ދޭ ކަމަށް ފާހަގަކުރެވޭ ކަމަށް އެބަ ތިބި ކަމަށް. ދެން މި ކުރީގެ ކޮމިޝަނަރ ޕޮލިސް ހަމީދު ވެސް މި އާއްމު ފޯރަމެއްގަ ހަމަ މިކަހަލަ މޭރުމަކުން ވާހަކަ ދައްކަވާ ހާހަކަށްވުރެ ގިނަ އަދަދެއްގެ މީހުން ރާއްޖޭގަ ތިބި ކަމަށް ވިދާޅުވެފަ އެބަވޭ. މީ ހަގީގަތުގަސް ކަންބޮޑުވާންޖެހޭ ކަމެއް. މި ފަތުރުވެރިޔާ މިސާލަކަށް ރާއްޖެ މި ފަތުރުވެރި ގޮތުގަ ޒިޔާރަތް ކުރި ނަމަވެސް މިކަހަލަ ކަމެއް ދިމާވީމާ ބައްލަވާލަން އެބަ ޖެހޭ ކަންނޭނގެ ފަތުރުވެރިޔާޔާ ދިވެހިރާއްޖޭގަ މިކަހަލަ މި ފިކުރުތަކަށް ތާއީދުކުރާ މީހުންނަށް އެއްވެސް ދިމާއަކުން އެއްވެސް ގުޅުމެއް ވޭތޯ؟ އެހެންތޯ؟ ދެން އަނެއް 1400 މީހުން ދިރިއުޅުމެއް ވާހަކަ ބުނީމަ ދެން އިލްޔާސް ލަބީބް މަޖިލީހުގަ ދެއްކެވި ވާހަކަފުޅެއް މި ރާއްޖޭގެ ފަޅުރަށްތަކާ ކަނޑުމަތީގަޔާ މިފަދަ ހަނގުރާމަތަކަށް ޓްރެއިން ކުރާ ވާހަކަ. މީ ވަރަށް ވެސް ބިރުވެރި ވާހަކައެއް ނޫން. ދެން ޓްރެއިން ކުރާނަމަ އެކަންކަން ނުހުއްޓުވެނީ ކީއްވެތޯ؟ ގާނޫނަކުން މި ހުއްޓުވަން ޖެހޭނެ. އެކަމަކު ގާނޫނެއް ނެތޯ އެމީހުން ހުއްޓުވާކަށް ފުލުހުން ވެސް މި ބުނަމުން އަންނަނީ. އެކަމަކު ދިވެހިންގެ ސަލާމަތާ، ހުރިހާ ދިވެހިންގެ ސަލާމަތާ ނުރައްކަލާ ގުޅިފަވާ ކަމެއް މީ. އެހެންވީމަ މިކަންކަން ހުއްޓުވަން އެބަޖެހޭ ކަންނޭނގެ މަޖިލިސް ތެރެއިން ވެސް އެއްބައިވެގެން މަސައްކަތް ކުރަން. ދެން މި ޓެރަރިޒަމްގެ ބިލަށް އިސްލާހު ހުށަހެޅުން މަޖިލިސް ތެރެއިން މި ބަހުސް ކުރެވިގެން ދިޔަ ދުވަސް ވަރަށް ބޮޑަށް ސިޔާސީ ފަރާތްތައް ވަރަށް ބޮޑަށް ބައިބައިވެގެން އޮންނަތާ. އަނެއްކާވެސް އެ ވާހަކަ ކަންނޭނގެ ދައްކަން ޖެހެނީ. ރައްޔިތުންގެ ސަލާމަތަށްވުރެ ބޮޑަށް އެކަކު އަނެކަކަށް އިނގިލި ދިއްކޮށް، އެކަހަލަ މަންޒަރުތަކެއް ފެނިގެން ދިޔައީ. އެއްވެސް ހާލަތެއްގަ ރައްޔިތުންގެ ސަލާމަތަށްޓަކާ ދައްކަން ޖެހޭ ކަހަލަ ވާހަކަތަކެއް ވަރަށް މަދު ބޭފުޅަކު ނޫނިއްޔާ ދެއްކިފައެއް ނެތް. ދެން މި ގާނޫނު ތަންފީޒުވެގެން މިކަންކަން ހުއްޓުވޭނެ ދުވަހަކަށް އަޅުގަނޑުމެން ހުރިހާ ފަރާތަކުން ވެސް އިންތިޒާރު މި ކުރަނީ، ހުރިހާ ދިވެހިން ވެސް އިންތިޒާރު މި ކުރަނީ. އެއީ މިހާރު މިފަދަ މީހުން ޓެރަރިސްޓް ހަމަލާ ދޭ މީހުންނަށް ހަމަލާ ދެވޭކަން އެބަ އެނގޭ. ހަމަލާއެއް ދީފި. ދެން ހަމަލާއެއް އަންނާނީ ރާއްޖޭގެ ކޮން ރަށަކަށްތޯ، ކޮން ބަޔަކަށްތޯ އަޅުގަނޑުމެންނަކަށް ދިމާކޮށްލަން ވެސް ނޭނގެ. އެއީ މި ރައީސް ނަޝީދުގެ ހަމަލާއިން ވެސް ވަރަށް ބޮޑެތި މައްސަލަތަކެއް، ވަރަށް ގިނަ ބައެއްގެ އިހުމާލުތައް ހުރި ކަން ފާހަގަކުރެވިގެންދޭ. ދެން އަދި އޭގެ ކުރިން އަޅުގަނޑު ހަނދާންވާ ގޮތުން ތާ އަތޮޅު ސްކޫލެއް ގޮއްވާލަން މަސައްކަތް ކުރި ބަޔަކު ވެސް ވޭ ފުލުހުން ހުއްޓުވާފަ. އެއާއެކު ވެސް އެކަންކަން ދެން މިފަހަރު މި ހަމަލާ ގިނަ ބަޔަކު ސީރިއަސްކޮށް ނުނަގާ އެއް ސަބަބަކީ މިކަން ސިޔާސީ މީހަކާ އަމާޒުވީމަ. އެކަމަކު އެ ހަމަލާއިން، އެ ދޭން އުޅުނު ހަމަލާ ފުލުހުން އެ ހުއްޓުވި ހަމަލާއިން ވެސް އެބަ ޖެހޭ ކަންނޭނގެ މިކަމުގެ ސީރިއަސްކަން ދެނެގަންނަން. މިއީ މި ހީކުރާވަރަށްވުރެ ސީރިއަސް ކަމެކޭ، މަޖާ ކުރާ ކަހަލަ ކަމެއް ނޫނޭ. އެއީ އަޅުގަނޑުމެންނަށް އިއްޔެ ވެސް ފެނިގެންދިޔަ އަނެއް ދެ މީހަކު ހަމަ މުލިއާގެ ކައިރިއަށް ގޮސް ބޮމެއް އޮތްކަމަށް ބުނެ ގޮއްވާލަން އުޅޭ ކަހަލަ އިންޒާރުތަކެއް ދީ. މި މަޖަލަކަށް ކުރި ކަމެއް ނަމަވެސް ވަރަށް ސީރިއަސް މައްސަލައެއް، މި މަޖާ ކުރާ ކަހަލަ މައްސަލައެއް ނޫން ކަންނޭނގެ ހަގީގަތުގަ. ރަނގަޅު ވާހަކަ އިނގޭތޯ. މި ރާއްޖޭގަ ރަށްތަކުގަ، ފަޅުރަށްތަކުގަ މީހުން ޓްރޭން ކުރުވާ ވާހަކަޔާ އަދި މި ރާއްޖޭގަ މި ހަރަކާތްތެރިވާ އެކި އެކި އުޅަނދުތަކުގަ ހަނގުރާމަތީ އެކި އެކި އުކުޅުތައް ދަސްކުރާ ވާހަކަ މިކަހަލަ ވާހަކަތައް ދެކެވޭ. ދެން މިއާ އެއްކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ ދިވެހިރާއްޖޭގެ ޓެރަރިޒަމްގެ ހަރަކާތްތައް މޮނިޓަރ ކުރަން، ކްލޯސްލީ މޮނިޓަރ ކުރަން އަދި ޓެރަރިޒަމް ހަރަކާތްތަކާ ދެކޮޅަށް މަސައްކަތް ކުރަން، ގައުމީ ފެންވަރުގެ މަސައްކަތްތަކެއް ކުރަން ނޭޝަނަލް ކައުންޓަރ ޓެރަރިޒަމް ސެންޓަރ ކިޔާ ސެންޓަރެއް އުފައްދާފަ އެބައި. މި ސެންޓަރގެ މި މައިގަނޑު މަސްއޫލިއްޔަތުތަކުގެ ތެރޭގަ މިކަންތައްތައް ކުރުން އެބަ ހިމެނޭ. ދެން އެހެންވެސް މިހާތަނަށް އައިރު އަދި ހާއްސަ ގޮތެއްގަ މި އަދަދުތަކަކުން ދިވެހިރާއްޖޭގެ ޓެރަރިޒަމްގެ ފިކުރަށް ތާއީދު ކުރާ ނުވަތަ އެ ފިކުރަށް ވާގިވެރިވާ މީހުންތަކެއް ތިބި ކަމަށް މި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނާ އަދި މި ގައުމީ ދިފާއީ ބާރުގެ ތެރެއިން އެއް ބާރުގެ ވެރިޔާ ހާމަކޮށްފަ ވާއިރުގަ މި އެންސީޓީސީގެ ފަރާތުން މިކަމާ ގުޅިގެން އެއްވެސް ވާހަކައެއް މިހާތަނަށް ދައްކާފައެއް ވެސް ނެތް އިނގޭތޯ. ދެން މި އަދި މި އިތުރަށް ފާހަގަކޮށްލަން ބޭނުން ދިވެހިރާއްޖޭގެ މިވަރުގެ ކަންތައްތަކެއް ހިނގަމުން ދާއިރު، މިވަރުގެ ކަންތައްތަކެއް ހުރެ އަދި ހާއްސަ ގޮތެއްގަ ރައްޔިތުން މަޖިލީހުގެ 241 ކޮމިޓީން މި ދޭތެރެއިން މި ރައީސް ނަޝީދަށް ދެވުނު ހަމަލާއާ ގުޅިގެން މި ނެރުނު ޕާލަމެންޓްރީ އެންކުއަރީ ރިޕޯޓަށް ބަލާލާ އިރުގަ، މި ޓެރަރިސްޓުން ނުވަތަ ޓެރަރިޒަމްގެ ފިކުރު ތާއީދުކުރާ ފަރާތްތަކުން ދިވެހިރާއްޖޭގަ ހަރަކާތްތެރިވާ މިންވަރު ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އެހެންނަމަވެސް، މި ކަންތައްތަކާ ދެކޮޅަށް ގައުމީ ލެވެލްއެއްގަ މަސައްކަތް ކުރާތަނެއް މިހާތަނަށް އައިރު ފެނިފައެއް ނެތޭ. އިނގޭތޯ އަޅުގަނޑުމެންނަށް ތަކުރާރުކޮށް ދެއްކޭ ވާހަކައެއް މި އެބޭފުޅުންނަށް މި ވާޖިބެކޭ އެއީ އެކަހަލަ ފިކުރުތައް ގެންގުޅޭ މީހުން އަލުން އަނބުރާ މުޖްތަމަޢަށް ގެނައުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުން. އަދަބު ދިނުމަކީ އެއްވެސް ހާލެއްގަ މީގަ ހައްލެއް އޮތް އެއްކަމަކަށް ގިނަ ބޭފުޅުންތަކެއް ގަބޫލެއް ނުކުރާ. މީގަ އޮތް ހަމައެކަނި ހައްލަކީ ފިކުރު ބަދަލުކޮށްލެވޭނެ ފުރުސަތުތައް ދިނުން. އިނގޭތޯ، އެނގިލައްވާނެ މިސާލަކަށް މި ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ މި ޑޮކްޓަރ ޒާކިރު ނާއިކް ދިވެހިރާއްޖޭގެ ބޭއްވި ތަގުރީރެއްގަ މި ދީނީ ދަރުސް ދިނުމުގެ ޕްރޮގްރާމެއްގެ ތެރެއިން ދިވެހި ރައްޔިތެއް ވަނީ ތެދުވެ އެ ބޭފުޅާގެ ހިޔާލު ފާޅުކުރައްވާފަ، އެ ބޭފުޅާގެ ހިޔާލުގެ ތެރޭގަ ދީނީ، އަޅުގަނޑުމެން މި ތާއީދުކުރާ އިސްލާމް ދީނުގެ ފިކުރުތަކާ އެ ބޭފުޅާގެ ފިކުރާ ތަފާތު އެ ވާހަކަ ރަސްމީ ހަމަ ގައުމީ ޓީވީގަ ލައިވްކޮށް ދައްކަމުން ޕްރޮގްރާމެއްގަ ދެކެވިގެން ދިޔަ. ފަހުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އޭރުގެ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން އެ ބޭފުޅާ މި އަލުން އަނބުރާ މުޖްތަމަޢަށް ގެނައުމަށް ނުވަތަ ރިހެބިލިޓޭޓް ކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރި ވާހަކަޔާ އަދި މަސައްކަތްތަކެއް ކުރި ގޮތުގެ ތަފްސީލުތައް ވެސް ކޮންމެސް ވަރަކަށް ކިޔާދެމުން ދިޔަ. އަދި އެންމެ ފަހުން ލިބުނު މައުލޫމާތަކީ މިހާރު ހަމަ މި އާދައިގެ ދިރިއުޅުމެއް އުޅޭ، ހަމަ ރަނގަޅު ދިރިއުޅުމެއް އުޅޭ، އަޅުގަނޑުމެންގެ މި ފިކުރާ، އަޅުގަނޑުމެން ގަބޫލުކުރުންތަކާ، ގަބޫލުކުރުންތަކުގެ މަތީގަ ހުންނަ ބޭކަލެއް ކަމަށް. އެހެން މި ހުންނަނީ މި ރިހެބިލިޓޭޓް ކޮށްފިނަމަ އަންނާނެ ބަދަލުތައް. މިކަހަލަ ކަންތައްތައް ކުރުމުގެ އެއްވެސް ސަގާފަތެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ނެތޭ. އަޅުގަނޑުމެންނަށް މި އަބަދުވެސް އިވޭ ވާހަކައެއް މީ ސީރިޔާއަށް ދިޔަ ކޮންމެސް ދިވެހި އާއިލާއެއް ހާލުގަ ޖެހުނު ވާހަކަ، ސީރިޔާއަށް ގޮއްސަ މި ބަޔަކު ރާއްޖެ އައި ވާހަކަ. މި އަދި ކުރީގެ ވެއްޖިއްޔާމު ޕާކިސްތާނު، އަފްޣާނިސްތާނު ބޯޑަރ ކައިރީގަ ހަނގުރާމަ ކުރަން، ހަނގުރާމައިގަ ބައިވެރިވާން ދިވެހިންތަކެއް ގޮސްގެން އުޅޭ ވާހަކަ، އެތަނުން ދިވެހިންތަކެއް ހައްޔަރު ކުރެވޭ ވާހަކަ، މިކަހަލަ ވާހަކަތަކެއް މި އަބަދު އަބަދު އަޑު އިވި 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 ހުންނަ ވާހަކަތަކެއް. މިހެންނަމަވެސް، މިކަންތައްތައް ހުއްޓުވަން ނުވަތަ މިކަންތައްތަކާ ދެކޮޅަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އެއް ގައުމީ ލެވެލްއެއްގަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ ވަގުތު ފާއިތުވެގެން ވެސް ގޮސް، އެހެންނަމަވެސް އަދިވެސް ވަގުތު އެބަ. މިކަންތައްތަކީ ކުރަންޖެހޭ ކަމެއް ނުކޮށްފި ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެންނަށް މިއަށްވުރެ މާ ކަޅު ދުވަހެއް ފެނުމަކީ މާ ދުރު ނޫން ހިސާބެއްގަ އޮތް ކަމެއް. އެހެންނޫންތޯ؟ ދެން ތިޔާއެކު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް ކަންނޭނގެ މި ވަރަށް ގިނަ ބަޔަކު އަޅުގަނޑަށް އަޑުއިވިފައި ގޮތުން މި ސީރިޔާއަށް ދާ ފަރާތްތަކުން ވެސް ބައެއް ފަރާތްތަކުން އެނބުރި އަންނަން ބޭނުންވާ ފަރާތްތައް ވެސް އެބަ ހުރޭ. އެކަމަކު ރާއްޖޭގަ އެނބުރި އައިސް ޖަލަށް ދާން ޖެހޭނެތީ މި ފަރާތްތައް ދެން ތިބުނާހެން ރިހެބިލިޓޭޓް މި ކުރެވޭނެ ނިޒާމެއް، ރަނގަޅު ނިޒާމެއް މި ކަމަކަށް ވާކަހަލަ ކަމެއް ކުރެވިއްޖެނަމަ، މި ފަރާތްތައް އަނބުރާ މުޖްތަމަޢު ތެރެއަށް ނެރެވިގެން ދާނެ ކަންނޭނގެ. ދެން ތިޔާ އެއްކޮށް އަޅުގަނޑު އެޑް ކޮށްލާނަން ކުރިން މި ސިޔާސީ ވާހަކަތައް އަނެއްކާވެސް މީގެ ތެރެއަށް އަންނާތީ މި ފުލުހުން ވެސް އެމްއެންޑީއެފް ވެސް މި ކޮންމެ ސަރުކާރަކާއެކީ ވަރަށް ބޮޑަށް ސަރުކާރު ދިފާޢުކުރާ އެކަހަލަ މަންޒަރުތަކެއް ފެނިގެންދާތީ. ދެން މި ރައްޔިތުންގެ މެދުގަ އަސްލު މި އޮންނަން ޖެހޭ ހޭލުންތެރިކަމެއް އަދިވެސް ނޯވޭ ޓެރަރިޒަމްގެ މި ހަމަލާތަކާ ގުޅިގެން. ދެން އެއާއެކު މި އަބަދުވެސް މި ރައީސް ނަޝީދަށް ދެވުނު ހަމަލާއެކު ފާހަގަކުރީ ދެން އަނެއް އިދިކޮޅު ފަރާތްތަކުން އެއާ ދެކޮޅަށް ނޫނީ މަޖަލެއްގެ ގޮތުގަ ނެގީ. ދެން އެކަމަކު ވިސްނާލަން ޖެހޭ ކަމެއް ކަންނޭނގެ ކުރީގެ ރައީސް ޔާމީނަށް ވެސް މިފަދަ ހަމަލާއެއް ދެވިފަވާކަން، ހަމަ ބޮމެއް، އެމަނިކުފާނު ދަތުރުކުރެއްވި ލޯންޗްކޮޅުގަ ބޮމެއް ގޮއްވާލިކަން. ދެން ބައެއް ހަމަލާތައް އެބަހުރި ކަންނޭނގެ ހުއްޓިފަ. އެގޮތުން މި ފްލައިޓެއްގަ ގޮއްވާލަން އުޅުނު ވާހަކަތަކެއް ވެސް ވަރަށް ފަހުން ފެންމަތިވި. އެކަމަކު މި ހުރިހާ ކަމެއްގެ ތެރެއިން ހަގީގަތުގަ މި ކައުންޓާ ޓެރަރިޒަމް އިން ވެސް އަނެއް ރައްޔިތުން ހޭލުންތެރި ކުރުމުގެ އެއްވެސް ކަހަލަ ކަންކަމެއް ކޮށްފައެއް ނުވޭ މިހާތަނަށް ވެސް އަޅުގަނޑަށް ހީވާގޮތުން. އަޅުގަނޑަށް އެކަންތައް ފެނިފައެއް ވެސް ނެތް. އެކަމަކު ރައްޔިތުން ހޭލުންތެރި ކުރަން މިހާރު ވެސް އިތުރު ޕްރޮގްރާމްތަކެއް ހިންގިއްޖެނަމަ އަޅުގަނޑަށް ހީވާގޮތުން މި ހަރުކަށި ފިކުރާ ދެކޮޅަށް ވެސް ވަރަށް ބޮޑު ހޭލުންތެރިކަމެއް އަންނާނެ ކަންނޭނގެ. މި ދީނީ ގޮތުން ވެސް މީ ކޮންކަހަލަ ކަމެއްކަން ދީނީ އިލްމުވެރިން އެއްބައިވެ މިކަންކަން ކިޔާދީ، ދީނީ އިލްމު ރަނގަޅަށް އުނގަންނާ ދެވިއްޖެނަމަ، އަޅުގަނޑަށް ހީވަނީ މި ކަންކަން ކުޑަވާނެހެން. ދެން އޭގެ އިތުރަށް މި ދީނީ އިލްމުގެ ވާހަކަ ދެއްކީމަ މި އަބަދުވެސް ގްރޭޑް 1ކުން ފަށައިގެން 10އަކަށް އެބަ ކިޔަވަން އިސްލާމީ ތަރުބިޔަތު. އެކަމު އިސްލާމީ ތަރުބިޔަތުގެ ތެރެއިން ވެސް މި ކަންތައްތަކަށް އެހާ ބޮޑަށް އަލިއަޅުވާލާފަ ނެތް ކަންނޭނގެ. އެ ވެދާނެ ފަހަރެއްގަ ހަނގުރާމަ މަތީ އެކަހަލަ ވިސްނުމަކަށް ގޮސްދާނެތީ ކަމަށް ވެސް. އެކަމަކު ވަކި ހިސާބަކުން އެބަ ޖެހޭ ކަންނޭނގެ މިކަންކަން ހޭލުންތެރި ކުރަން. ބޮޑުވަމުން އަންނަ ކުދިންނަށް މިކަންކަން ކިޔާދޭން މި ކިހިނެއް އޮންނަ ކަމެއްތަން ދީނުގަ އޮންނަ ގޮތް ކިޔާދޭން އެބަ ޖެހޭ ކަންނޭނގެ. އަދި ޒުވާނުންނަށް ވެސް މިކަހަލަ މި މިސްކިތްތަކުން އާއްމުކޮށް މިކަހަލަ އަނެއް ހަރުކަށި ފިކުރަށް ވައްދާ ވާހަކަތަކެއް އަޑުއިވޭ. އެހެން ކަމަށް ވާނަމަ، އިސްލާމިކް މިނިސްޓްރީ ނޫނީ ދީނީ އިލްމުވެރިން އިސްނަގައިގެން ވެސް އެބަ ޖެހޭ ނޫން ހެއްޔޭ މި ޒުވާނުންނަށް ވެސް މީގެ އޮންނަ ރަނގަޅު ގޮތް ކިޔާދޭން. ހަރުކަށި ފިކުރުގެ ބަޔަކަށް އެ ޒުވާނުންނަށް ނުބައި ނަސޭހަތް ދެވި އެކޮޅަށް އެނބުރޭނަމަ ހަމަ އެ ބީދައިން ދީނީ އިލްމުވެރިންނަށް ވެސް މިކަންކަން ރަނގަޅު ގޮތް ކިޔާދީ އެ ކުދިންނަށް ކިޔާދެވޭނެ ނޫން ހެއްޔޭ ރަނގަޅު ގޮތަކީ ކޮބާކަން؟ މިކަންކަން ހުއްޓުވިދާނެ ނޫން ހެއްޔޭ؟ މިވެސް ދައްކަން ޖެހޭ ވާހަކައެއް ކަންނޭނގެ ހަގީގަތުގަ. އާދެ، ނުޒޫ ތި ފާހަގަކޮށްލީ ހަމަ ރަނގަޅު ވާހަކަތަކެއް. އިނގޭތޯ ދިވެހިރާއްޖޭގެ ކަރިކިއުލަމް ބައްޓަން ކުރުމުގަ ދަރިން ތަރުބިޔަތު ކުރުމުގެ ތެރޭގަ މި ވާހަކަތައް އެބަ ޖެހޭ ހިމަނަން. އަޅުމެންގެ ތެރޭގަ މި ދެކެވޭ ވާހަކަ މި ފަހަކަށް އައިސް އަދި ވަރަށް ފަހުން އަޅުމެން ތެރޭގަ މި ވާހަކަތައް މި އަޅުން ދަންނަވަން މިއުޅޭ ވާހަކަ މި ދެކެވެން ފެއްޓި. ދަރިން ތަރުބިޔަތު ކުރުމުގަ ޕޭރެންޓުންގެ ދައުރު، ނުވަތަ މައިންބަފައިންގެ ދައުރު މީގެ ތެރޭގަ އިސްކޮށްގެން ދަރިން ތަރުބިޔަތު ކުރުމުގެ މި އެކި އެކި މަރުހަލާތަކަކަށް ބެހިގެން ދަރިންނާ މައިންބަފައިންނާ ޓީޗަރުންނާ އޮންނަ ގުޅުމުގެ ވާހަކަޔާ އެއްޗެއް މި ވަރަށް ފަހުން އަޅުމެން ތެރޭގަ މި ވާހަކަތަކެއް ފުޅާ ދާއިރާއެއްގަ ދެކެވިގެން މިދީ. ހަމަ މިއާ އެއްކޮށް އަޅުމެންގެ ދަރިން ތަރުބިޔަތުކޮށް، މި މާދަމާގެ ޒުވާނުންނަށް ހަދަން މަސައްކަތް ކުރާ މި އަޅުމެންގެ މިއަދުގެ މި ކުޑަކުދިން މި ތައްޔާރު ކުރަމުން ދާއިރުގަ މި މިއަދުގެ ހާލަތަށް ވިސްނާފަ މި ވާހަކަތައް ދައްކަން އެބަޖެހޭ، މި ވާހަކަތައް ކިޔާދޭން އެބަޖެހޭ، މި ވާހަކަތަކާ އެއްކޮށް ދިމާވެދާނެ ގޮންޖެހުންތައް ނުވަތަ މި ވާހަކަތަކާ އެއްކޮށް ދިމާވެދާނެ ނުރައްކާތެރިކަން ނުވަތަ މި ވާހަކަތަކާ ގުޅިގެން އެ ކުދިންނަށް ކުރާނެ އަސަރު، އެ ކުދިންގެ މުސްތަޤްބަލަށް ކުރާނެ އަސަރު، މިކަންތައްތަކެއް މި ކޮންމެސް ވަރަކަށް މި ކިޔާ ދެވެން ޖެހޭ ކަންތައްތައް. ދެން މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ، މި ދިވެހިރާއްޖޭގަ މިކަހަލަ ކަންތައްތަކެއް ފެނިގެން މިއުޅެނީކީ މި އަދި އަލަކަށް ވެސް ނޫން އިނގޭތޯ. މި ތާރީހަށް ޖެހިލާ ކަމަށް ވެއްޖިޔާމު، މި ސަލްޓަން ޕާކުގަ ދިން ބޮމުގެ ހަމަލާ ހިސާބުން ފެށިގެން ވެސް އަދި ހިމަންދޫގަ ކުރިޔަށް ދިޔަ އޮޕަރޭޝަންގެ މި ވާހަކަތަކާ އެއްކޮށް ވެސް އަދި މާފުކުރައްވާ. އޭގެ ފަހުން ވެސް މި ރާއްޖޭން ބޭރުގެ އެކި އެކި ތަންތާގަ ހިނގާފަ ހުރި ބައެއް ކަންތައްތަކަށް ބަލާލާއިރު ވެސް، މި ބައެއް ވީޑިއޯ ކްލިޕްތަކުގަ ވެސް އެބަހުރި ސީދާ ދިވެހި ރައްޔިތުން ކަމަށް ބުނާ ބަޔަކު މި ކަންތައްތަކެއް ހިންގަނިކޮށް، މިކަހަލަ އަމަލުތަކެއް ހިންގަނިކޮށް ވީޑިއޯ ކޮށްފަ ވެސް އެ ވާހަކަތައް ވެސް ފާޅުކަން ބޮޑުގޮތަކަށް ދައްކާފަ ދުރަށް ފޮނުވާފަ ވެސް އެބަހުރި. އެހެންވީމަ މި އޮތްކަމެއް މި ކުރަމުން ދާ ކަމެއް. އެހެންވީމަ މިކަންތައްތަކުގެ ވާހަކަ ގިނަ ގިނައިން ދައްކާ މިކަންތައްތަކަށް މީހުން ހޭލުންތެރި ކުރުވުމަކީ އެއީ މިއަދު ހަގީގަތުގަ ދިވެހި ސަރުކާރުގެ މައްޗަށް ވެސް އަދި ކަމާ ބެހޭ އެހެނިހެން އިދާރާތަކުގެ ހުރިހާ ވެރިންގެ މައްޗަށް ވެސް ލާޒިމް ކަމެއް. މި ވާހަކަތައް ސިއްރުކޮށްގެން ތިބި ވަރަކަށް އަޅުގަނޑު ހިތުން މީގަ ބައިވެރިވާ މީހުންނަށް އެ ލިބެނީ އިތުރު ހިތްވަރެކޭ. އިނގޭތޯ؟ ދެން އަނެއް ރަނގަޅަށް މި ދީނުގަ އޮންނަ ގޮތް ކިޔާނުދޭ ވަރަށް މިހާރު ހެދި ބޮޑުވަމުން އަންނަ ޒުވާން ގިނަ ބަޔަކު މި ދީނީ ހަރުކަށި ފިކުރާ ދީނާ މި އޮންނަ ތަފާތު ނޭނގި ވަރަށް ގިނަ ބަޔަކު އެބަ އާދޭ ކަންނޭނގެ ދީނަށް ނަފްރަތު އުފެއްދޭ ބަޔަކު ވެސް އެބަ އުޅޭ، ވަރަށް ފާޅުގަ ހިޔާލު ފާޅުކުރާ ބަޔަކު ވެސް އެބަ އުޅޭ. ދެން މިވެސް ވަރަށް ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. ދެން ތިބުނާހެން އެ ގޮތަށް ހަމަ މި ހޭލުންތެރިކަން އިތުރު ކުރެވިގެން މަދު ކުރެވިދާނެ ނޫނީ މުޅިންހެން ހުއްޓިދާނެ ކަންކަން މި ހުންނަނީ. ނުޒޫ ފާހަގަކޮށްލި އިތުރު ހަބަރަކަށް ބަލާލާއިރު އިނގޭތޯ މި އިންޓަ ޕާލަމެންޓްރީ ޔޫނިއަންގެ މި ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަރ ކޮމިޓީގެ ޗެއާޕާސަންއަކަށް ދިވެހިރާއްޖޭގެ އަންހެން ބޭކަނބަލެއް ވަނީ އިންތިހާބުވެވަޑައިގެންފަ. އެއީ ރައްޔިތުން މަޖިލީހުގެ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަރ ކޮމިޓީގެ މުގައްރިރުކަން ވެސް ކުރައްވަމުން ގެންދަވާ ޖީހާން. އެހެންނޫންތޯ؟ ދެން ޖީހާންއަށް މި މަގާމު ލިބުމަކީ އެއީ އަޅުގަނޑުމެން ދިވެހިން، ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އެންމެން އުފާކޮށް އެކަމުގެ މި އެކަމަނާގެ އުފަލުގަ ބައިވެރިވާ ކަމަށް ފަހުރުވެރިވެސް މި ވާ ކަމެއް މި. އެހެންނަމަވެސް، މިއާ އެއްކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެއްކަމެއް މި ހިއުމަން ރައިޓްސްގެ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ، އިންސާނީ ހައްގުތަކުގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެންނަށް މި ވަރަށް ފަހުން ވެސް އަޑުއިވިގެންދޭ ރައްޔިތުންގެ މަޖިލީހަށް، މިހާރު ހިނގަމުންދާ ރައްޔިތުންގެ މަޖިލީހަށް ނިސްބަތް ވަޑައިގަންނަވާ މެމްބަރަކުގެ އަމިއްލަ ވިޔަފާރި ބޭނުމަށް އުފައްދާފައިވާ ކުންފުންޏަކުން ބިދޭސީންތަކަކާ ދެކޮޅަށް މި ކުރަމުންދިޔަ މަސައްކަތެއްގެ ވާހަކަ ސޯޝަލް މީޑިއާގަ ވަރަށް ފުޅާކޮށް ދެކެވިގެން ދިޔަ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންތައް މި އައިޕީޔޫގެ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަރ ކޮމިޓީގެ ޗެއާޕާސަން ކަމުގެ މަގާމާ ހަމަޔަށް ދާއިރުގަ ހަގީގަތުގަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން އެބަ ޖެހޭ މި އެބޭފުޅުންގެ އަމަލުން އެބޭފުޅުންނަކީ ވެސް އިންސާނީ ހައްގުތަކަށް ފުރިހަމަ އިޙްތިރާމް ކުރާ ބައެއްކަން ދައްކުވައިދޭން. އިނގޭތޯ؟ މި ބިދޭސީން، ދިވެހިރާއްޖޭގަ މަސައްކަތް ކުރާ ބިދޭސީންނަކީ ވެސް ހަމަ އަޅުގަނޑުމެން ފަދަ އިންސާނުން. އެބޭފުޅުން އެމީހުންނަކީ ވެސް ދިވެހިރާއްޖެއަށް ވަޒީފާ އަދާކުރަން އެ އަންނަނީ ވެސް ހަގީގަތުގަ އެމީހުންގެ ގައުމުތަކުގަ ވަޒީފާ އަދާކޮށްގެން އާމްދަނީ ލިބޭނެ ވަސީލަތެއް ވެސް ނެތީމަ. އެހެންވީމަ، އެގޮތަށް އަންނަ މީހުންނާ ދޭތެރޭގަ އިހާނެތިކޮށް ކަންތައްކޮށް، އަދި އެމީހުންނާ ދެކޮޅަށް އޭރުގަ ހިނގާދިޔަ ހާދިސާ ކަހަލަ ހާދިސާތަކެއް ހިނގާދިޔަ އެކަމުގެ ޒިންމާ ނަންގަވާ މީހުންގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ތިއްބެވުމަކީ އެއީ ކަންބޮޑުވާންޖެހޭ ކަމެއް. އެ ނަމޫނާ ދައްކަވަން ތިއްބަވާ ބޭފުޅުން މި މުޅިން ނުބައިކޮށް ނަމޫނާ ދެއްކެވި މުޅި މަޖިލީހުގެ އަގު ވެއްޓޭ ކަހަލަ ގޮތަކަށް މި ފެނިގެން ދިޔަ. ދެން ޖީހާންއަށް މި ލިބުނު ކާމިޔާބީއާއެކު އަޅުގަނޑުމެން ފާހަގަކޮށްލާ ހަނދާން ނައްތާލައިގެން ނުވާނެ ކަންނޭނގެ މި ރާއްޖޭގެ ފޮރިން މިނިސްޓަރ އަބްދުﷲ ޝާހިދަށް ލިބުނު ކާމިޔާބީ ވެސް އެއީ އަލިފްދާލްގެ އާއްމު މަޖިލީހުގެ ރައީސަކަށް ހޮވިފަ މިވަނީ މި. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ މި ދިވެހިން ވަރަށް ކުޑަކުޑަ ގައުމެއް. ދިވެހި ރާއްޖެ މިހާރު ޒަމާނަށް މިއާ ބަދަލާއެކު ކުރިން ނަމަ ވަރަށް ގިނަ ބަޔަކު ދުނިޔޭގަ އުޅޭ ރާއްޖެއަކީ ކޮން ގައުމެއްކަން ނޭނގޭ. އެކަމަކު ދިވެހިން މިހާރު މި ހިސާބުން އަލިފްދާލްގެ އެންމެ ކުރީގަ މި އުޅެނީ ދިވެހިން. ދެން އަނެއް ޖީހާން މި އައިޕީޔޫގެ ވެސް އެންމެ ކުރީގެ މި ހުންނެވީ ދިވެއްސެއް. އެހެމަ ދިވެހިން ވަރަށް ބޮޑަށް ފަޚުރުވެރިވާން ޖެހޭ ކަމެއްގެ ގޮތުގަ ވެސް ފާހަގަކޮށްލަން ޖެހޭ. އެއާއެކު ތިބުނާހެން ރާއްޖޭގަ ހުރި މިފަދަ މައްސަލަތައް ހައްލުކުރަން އިތުރަށް މަސައްކަތް ކުރަން ވެސް ޖެހޭ ކަންނޭނގެ މި ބޭބޭފުޅުން އައިޕީޔޫގަ ވެއްޖެޔާ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަރ ކޮމިޓީއެއް މި. އެހެން ކަމަށްވާނަމަ، ޖެންޑަރ މިނިސްޓްރީއާ މި ހިއުމަން ރައިޓްސްއާ މިކަންކަން ރާއްޖޭގަ އޮންނަނީ ކިހިނެއްތޯ މި ބޭބޭފުޅުން އިތުރަށް ބަލާ އެކަންކަން ރަނގަޅު ކުރަން މި ކޮމިޓީގަ ވެސް މަސައްކަތް ކުރައްވަން ޖެހިވަޑައިގަންނަވާނެ ކަންނޭނގެ. ތި ވާހަކަ ދެންނެވީމަ އިނގޭތޯ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ވަރަށް ފަހުން އަޅުގަނޑުގެ ތެރެއިން ހިނގާދިޔަ ހިތާމަވެރި ހާދިސާއެއް މި 13 އަހަރުގެ ކުޑަ ކުއްޖަކު ރަހީނުކޮށް އަނިޔާވެރި ގޮތަކަށް މަރާލާފަ އަދި ހަށިގަނޑު ވެސް މި ފޮއްޓަކަށް ލާފަ އެއްލާލާފަ ވާ ފެނިގެން އެ ވާހަކަތައް ދެކެވިއްޖެ. މުޅި ރާއްޖެ ކަރުނަ އަޅާ ހިތާމަކުރި ދުވަހެއް މި. އިނގޭތޯ މި ހަބަރު އާއްމުންނާ ހަމަޔަށް ފެނިގެން މި ތިލަވެގެން އައި ދުވަހަކީ މި. މި އަޅުގަނޑުމެންގެ މި މީޑިއާގަ އުޅުއްވާ ބޭފުޅުން ވަރަށް ތަކުރާރުކޮށް ދެއްކިން އެކުއްޖާގެ ހަށިގަނޑު ޕޯސްޓްމޯޓަމް ހަދަން ނުފޮނުވި ރާއްޖޭގަ ގިނަ ދުވަސްތަކެއް ވަންދެން ބޭއްވުނު ވާހަކަ. އެހެންނަމަވެސް، މި ތަކުރާރުކޮށް މިކަންތައްތައް އަޅުގަނޑުމެން ދައްކަމުން ދިޔައިރު، މި ވާހަކަތައް ދައްކަމުން ދިޔައިރު، އަޅުގަނޑަކަށް ނުފެނޭ އިނގޭތޯ ރައްޔިތުން މަޖިލީހުގެ އެއްވެސް މެމްބަރަކު މިކަމާ ގުޅިގެން އެއްވެސް ކަހަލަ ކަންބޮޑުވުމެއް ފާޅުކޮށްފައި މިންވަރެއް. އިނގޭތޯ އަޅުގަނޑުމެން މި ދައްކަނީ އިންޑިއާ ކައިރީގަ މި އިންޑިއާއަށް ޕޯސްޓްމޯޓަމްއެއް ހަދަން ހަށިގަނޑެއް ފޮނުވާ ވާހަކަ. މި ރެއަކާ ދުވާލު ކިތައް ފަހަރު ކިތައް ބޭފުޅުން ރާއްޖެ އިންޑިއާ ދޭތެރޭ ދަތުރު ކުރޭތޯ. ދިވެހިރާއްޖޭގެ ފޮރިން މިނިސްޓްރީއާ އިންޑިއާގެ ފޮރިން މިނިސްޓްރީއާ ކިހާވަރެއްގެ ގުޅުމެއް ވޭތޯ މީ އަޅުގަނޑު ހީވަނީ މިހާރު އެންމެ ކުޑަ ކުއްޖާ ވެސް އެނގޭ ކަހަލަ ވާހަކަތައް މި ހުންނަނީ. އެހެންނަމަވެސް، މިހާ ކުޑަކުޑަ ކަމެއްގަ މިހާ ގިނަ ވަގުތު މީގަ ހޭދަވެގެން ދިޔުމަކީ މީ ހަގީގަތުގަ އެކުއްޖާގެ އިންސާފު ހޯދުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތަކުގެ ތެރޭގަ މި ވެފައިވާ ވަރަށް ބޮޑު އިހުމާލެއް. އިނގޭތޯ މި ވާހަކަތައް މި އެއްވެސް މިންވަރެއްގެ، އެއްވެސް ސިފައެއްގަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކު ދެއްކެވިތަން އަޅުގަނޑުމެންނަކަށް ފެނިފައެއް ނެތް. ތިޔާއެކު އަނެއް ރައްޔިތުންގެ މަޖިލީހުގަ މި ކުއްޖާގެ މަރާއެކު ކުއްލި މައްސަލައެއް ހުށަހެޅި ބަހުސް ކުރެއްވި. އެ ދުވަހުން އެ ދުވަހަށް މި ބަހުސް ވަރަށް ގަދަޔަށް ކުރެވުނު ތަން ފެނިގެން ދިޔަ. އެއާއެކު ހަމަ އެ ކުއްޖާގެ މައްސަލަ ވެސް ފަހުން ހަނދާން ނެތިފަ މިއޮތީ. ފަހުން މާބޮޑު މައްސަލައަކަށް ވެސް ނުހަދާ ބަހުސް ކުރެވުނު ތަނެއް ވެސް ނުފެނޭ. އެންމެ ދުވަހެއްގެ ގޮތުގަ މި ކަމެއް ވެގެން އުޅޭއިރު ދުމަކުން ބަޑިއެއް ޖަހާ ގޮތަށް މިކަންކަން މި ފެނިގެންދަނީ އެ ވާހަކަ ދައްކާލާފަ. މި ދިވެހިންގެ ގޮތްކަންނޭނގެ ހަގީގަތުގަ ހަމައެކަނި ރައްޔިތުންގެ މަޖިލީހެއް ވެސް ނޫން. މި ކުއްޖާގެ ޕޯސްޓްމޯޓަމްގެ ވާހަކަ ވެސް މި ގަލޮޅު މޯޗަރީގަ އޮތް ވާހަކަ ވެސް ހަށިގަނޑު ބޭރަށް ނުގެންދެވޭ ވާހަކަ ވެސް ހަމައެކަނި މީޑިއާތަކުން ދައްކަމުން ދިޔަ ވާހަކަތައް މި ފެނިގެން ދިޔައީ. ދެން މި އެކްޓިވިސްޓުން ހިއުމަން ރައިޓްސް އެކްޓިވިސްޓުން މި ސޯޝަލް މީޑިއާގަ މިއުޅޭ އެ ބޭފުޅުން ވަރަށް ބޮޑަށް މިކަން ހަނދާން ނެތޭތަން މި ފެންނަނީ. އެއްދުވަސް ދެދުވަސް މިވަނީ ކޮންމެ ކުއްޖެއްގެ މަރަށްވެސް. ދެން އެއާއެކު މި 13 އަހަރުގެ ކުއްޖާއަކަށް ހަމަ ފާހަގަކޮށްލާނަން މި ކޮވިޑް ޖެހިގެން ނިޔާވި މަރިޔަމް މިޝްކާ 10 އަހަރުގެ. އެ ކުއްޖާގެ މަރާއެކު ވެސް ދެ ހަފްތާ، އެއް ހަފްތާއެއް ނޫނީ ދެ ހަފްތާވަރު އެބަ ދެކެވުނު އެ ވާހަކަ. އެކަމަކު ފަހުން ހަނދާން ނެތުނީ. އިންސާފުގެ ވާހަކަ ވެސް މިހާރަކު ނުދައްކާ. އަނެއް އެ ރިޕޯޓުގަ ހުރި މައްސަލަތަކުގެ ވާހަކައެއް ވެސް ނުދައްކާ، ރިޕޯޓެއް ވެސް ދެން ނެރެވުނު. އެކަމަކު އޭގެން ބަޔަކަށް ފިޔަވަޅު އެޅުނުތޯ އެއްވެސް ޔަގީނެއް ނުކުރާ. އެކަމަކު މި ވާހަކަތައް ކޮންމެ މައްސަލައެއްގަ ވެސް އެބަ ދެކެވެޔޭ ވަރަށް ގަދަޔަށް. އެކަމަކު މި ވަރަށް އަވަހަށް މި މައްސަލަތައް ހަނދާން ނެތޭތަން މި ފެންނަނީ. އެކަމަކު މި ދައްކަން ޖެހޭ ވާހަކަ ކަންނޭނގެ އަސްލުގަ ހަނދާން ނުނެތި އެއް މައްސަލަޔަކުން އަނެއް މައްސަލަޔަކަށް މި އަންނަ ގެޕް ކުޑަވަމުންދާތަން މި ފެންނަނީ. އެއް މައްސަލަ ނިމޭ ތަނުގަ އަނެއް މައްސަލަ މި އަންނަނީ. އެކަމަކުވެސް އެހާ އަވަހަށް ހަނދާން ނެތެންވީ ކީއްވެތޯއޭ؟ އެއްކުއްޖެއްގެ މަރުގެ ވާހަކަ އަބަދު ދައްކާނަމަ އެފަދަ ދެވަނަ މައްސަލައެއް އައުން އަޅުގަނޑަށް ހީވަނީ ލަސްވާނެހެން ނޫނީ. އެއީ ނާދިރު ކަމެއް ކަންނޭނގެ އެ ވާހަކަ ދައްކާނަމަ. އެ ކުއްޖާއަށް އިންސާފު ހޯދާދެވިއްޖެނަމަ ދެން ތިބި މީހުން ވެސް ފަސް ޖެހޭނެ ކަންނޭނގެ އެކަންކަން ކުރަން. ދެން މި ހިއުމަން ރައިޓްސްގެ ވާހަކަ މި ދައްކަނީ އިނގޭތޯ؟ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑާގެ ވާހަކަ މި ދައްކަނީ. ދެން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީކީ އަދި 13 އަހަރުގެ ކުއްޖާގެ ވާހަކަ އެކަންޏެއްވެސް ނޫން. އަޅުމެންނަށް ހަމަ ބައިވަރު އެކި ކަހަލަ ވާހަކަތަކެއް ތިލަވެގެން ގޮސް އިނގޭތޯ؟ މުޅި ގައުމު ރޮއްވާލި އެއްދުވަހެއް މި އިބްތިހާލު ނަމަކަށް ކިޔުނު ކުޑަކުއްޖަކު ނިޔާވެގެން ދިޔަ ދުވަސް ވެސް. މި އަދި އޭގެ ފަހުން މި މިޝްކާގެ ވާހަކަ ވެސް ދެކެވިއްޖެ. އަދި މި 13 އަހަރު ކުއްޖާގެ ވާހަކަ ވެސް ދެކެވިއްޖެ. ހަމަ މިއާ އެއްކޮށް އިނގޭތޯ މި ގެއްލުވާލި ނޫސްވެރިޔާ ރިލްވާން އަބްދުއްލާގެ ވާހަކަ ވެސް ދެކެވޭ. މި ރިލްވާން އަބްދުއްލާގެ ވާހަކައަކީ މިހާރުގެ ސަރުކާރުން ރައްޔިތުން މި ރިޔާސީ އިންތިހާބުގެ ތެރޭގަ އަދި މިހާރުގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ އިންތިހާބުގެ ތެރޭގަ އެންމެ ގަދައަށް ދެކެވުނު އެއް ވާހަކަ. އޭގެ ފަހުން މި ޔާމީން ރަޝީދުގެ ބްލޮގަރ ޔާމީން ރަޝީދު މަރުގެ ވާހަކަ ވެސް އިނގޭތޯ. މިކަހަލަ ވާހަކަތަކަކީ މި އިންސާނީ ހައްގުތައް އޭގެ ތެރޭގަ ވަރަށް ގިނަ އަދަދަކަށް އެކުލެވި، މި އިންސާނީ ކަރާމަތަށް ބަޔަކު އަރައިގެންފައިވާ ކަމުގެ މި ލާމަސީލު މިސާލުތަކެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންނަމަވެސް މިކަންތައްތައް މި ގައުމީ ލެވެލްއެއްގަ ހައްލު ކުރަން އިނގޭތޯ، ވާހަކަ ދެއްކުމެއް ނޫން. ހައްލު ކުރަން ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންނަށް ކުރެވުނީ ކޮން ކަމެއްތޯ؟ ރިޔާސީ ކޮމިޝަނެއް ހައްދަވާފަ، ރިޔާސީ ކޮމިޝަންތަކުން މަސައްކަތް ކުރައްވާ ވާހަކަ ދައްކަވަނީ. ރިޔާސީ ކޮމިޝަންތަކުން މަސައްކަތެއް ނުކުރެއްވީމަ، އެމްޑީޕީއަށް ނިސްބަތްވާ، ސަރުކާރަށް ނިސްބަތްވާ ބައެއް ބޭފުޅުން ވެސް އެބަ ހުރި ކަންބޮޑުވުންތައް ފާޅުކުރައްވާ މި ކޮމިޝަންތައް ހަދައިގެން އުޅުމުގެ ބޭނުމެއް ނެތް. އެހެނެއް ނޫން. އިނގޭތޯ؟ ކޮމިޝަންތަކުގެ ބޭނުމެއް ނެތްކަމަށް ވަނީނަމަ، ކޮމިޝަންތައް އުވާލަން ކީއްވެގެންތޯ އެބޭފުޅުންނަށް މަސައްކަތެއް ނުކުރެވެންވީ؟ ނުވަތަ ކޮމިޝަންތައް އުވާލަން ކީއްވެގެންތޯ ގޮވާނުލެވެންވީ؟ މި އަޅުމެންނަށް ފެނިގެން ދިޔަ މި ރައީސް ނަޝީދަށް ދެވުނު ހަމަލާއާ ގުޅިގެން ސަރުކާރުން ހުށަހަޅާފައި ބިލަކާ ބެހޭގޮތުން ރައްޔިތުން މަޖިލީހުގަ މި ބަހުސް ކުރެވުނު ދުވަހު، މި ސަރުކާރުން އެންމެ ފަހުން އެ ބިލުގަ ހުރި ބައެއް މާއްދާތަކަށް އިސްލާހު ގެންނަން ބޭނުންވީމަ، ރައްޔިތުން މަޖިލީހުގަ ތިބި އެމްޑީޕީއަށް ނިސްބަތްވާ ބައެއް މެމްބަރުން ހަމަ މަޖިލީސް ފްލޯގަ ލައިވްކޮށް ދައްކަމުން ދިޔަ ރައީސް މި ޖަލްސާއެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްތިއުފާ ވެސް ގޮވާލެވިގެން ދިޔަތަން ފެނުނު. އިނގޭތޯ؟ މި ހިތްހަމަ ނުޖެހުންތައް އިންތިހާ ފާޅުކުރިތަން ވެސް ފެނުނު. އެހެންނަމަވެސް، މިކަހަލަ ކަންތައްތަކަކީ މީ އެބޭފުޅުންނަށް އެ ލެވެލްގަ ދެކެވޭ ވާހަކަތަކަކަށް ނުވެޔޭ. އިނގޭތޯ؟ މި އަމަލުން އަޅުގަނޑުމެންނަކީ އަމަލުން މި، މާފުކުރައްވާތި، ބަހުން ހިއުމަން ރައިޓްސްގެ މި ޗެމްޕިއަން ކަމުގަ ވަކާލާތު ކުރާ ބައެއް ކަމަށް ވަންޏާމު އަމަލުން ވެސް އެކަން ދައްކަވަން އެބަ ޖެހޭ. އިނގޭތޯ؟ މި އަޅުގަނޑު އަދި ކުރިން އަޅުމެންގެ މި ދެކެވުނު ވާހަކަޔަކަށް އަދި އެއްޗެއް އިތުރު ކޮށްލާނެ. އިނގޭތޯ؟ މި ނާޒިމްގެ ވާހަކަ އަޅުގަނޑު ދެކެވިއްޖެ، ނާޒިމް އާ ސިޔާސީ ޕާޓީން އުފައްދަން މަސައްކަތް ކުރައްވާ ވާހަކަ ދެކެވިއްޖެ. ދެން މީގެ ތެރޭގަ އަޅުގަނޑު ހަމަ މިކަން ފާހަގަކޮށްލަން ބޭނުންވަނީ ނާޒިމްއަކީ މި ކުރީގެ އެމްއެންޑީއެފްގެ ކާނަލްއެއް، ރިޓަޔަރޑް ކާނަލްއެއް ދެއްތޯ މި؟ ދެން ފަހުން ޑިފެންސް މިނިސްޓަރ ކަން ވެސް ކުރައްވާ. ކާނަލްއެއްގެ ގޮތުގަ ހުންނެވިއިރުގަ ވެސް އެމްއެންޑީއެފްގެ އުޅުއްވި ގިނަ ބޭކަލުންގެ ވެސް ވަރަށް ބޮޑެތި ތާއީދެއް ލިބިވަޑައިގެންނެވި ބޭފުޅެއް މި. އަދި ފަހުން ޑިފެންސް މިނިސްޓަރ ކަމަށް ހަވާލުވުމުގެ ކުރިން އެ ހިނގާދިޔަ ކަންތައްތަކުގެ ތެރޭގަ 7 ފެބްރުއަރީގެ ވެރިކަން ބަދަލުވާން ދިމާވި ހާދިސާގެ ތެރޭގަ މި ކާނަލް ނާޒިމްގެ ބައިވެރިވުން އިންތިހާއިން އޮތްކަމަށް ގިނަ ބަޔަކު ބުނަމުން ދިޔަ ފޮޓޯތައް، ބައެއް ފޮޓޯތަކާ ބައެއް ވީޑިއޯތައް މިއަދުގެ ސޯޝަލް މީޑިއާގަ މި ފުދޭވަރަކަށް ގިނަ މި ވާހަކަތައް ދެކެވިގެން ދިޔަ. ދެން މި އޭރުއްސުރެން ފެށިގެން ވަރަށް ގިނަ ދިވެހިން ދަންނަ އާއްމު ފަރިތަ ނަމެއް ކާނަލް ނާޒިމަކީ. އޭގެފަހުން ޑިފެންސް މިނިސްޓަރަކަށް ވެވަޑައިގެން ހުންނަވައިގެން ކުރެއްވި މަސައްކަތްތަކުން އަދި ހަގީގަތުގައި ވެސް ކުރެއްވި މަސައްކަތްތަކުން ގިނަ ބައެއްގެ ލޯބިވެސް ހޯއްދަވައިގެން ހުންނެވި ބޭފުޅެއް. ދެން މި މިހާތަނަށް އައިއިރުގަ ކާނަލް ނާޒިމް އެހެންނަމަވެސް ސިޔާސީ މައިދާނުގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ ތަންކޮޅެއް މި ހަރަކާތް ދަށްކޮށް ފެންނަނީ، ތަންކޮޅެއް ބަސްވެސް މަދުކޮށް ފެންނަނީ. ކޮންމެހެން ބުނުއްވަން ޖެހި ވަޑައިގަންނަވާ ކަހަލަ ވާހަކައެއް ނޫން، އެހެން ވާހަކަތަކެއް ވިދާޅުވާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުއެއް ފެނޭ. އޭގެ ފަހުން ރައީސް ޔާމީންގެ ވެރިކަމުގެ ޑިފެންސް މިނިސްޓަރަކަށް އުޅުއްވަނިކޮށް މި ގެއިން ފިސްތޯލައެއް ފެނުނު މައްސަލައިގަ ހައްޔަރު ކުރެވިގެން ދިޔަ، ހައްޔަރު ކުރެއްވުމާ އެއްކޮށް ނުވަތަ މި ޑިފެންސް މިނިސްޓަރކަމުން އިސްތިއުފާ ދެއްވުމަށް ފަހު ބޭއްވި ނިއުސް ކޮންފަރެންސެއްގަ ވާހަކަ ދެކެވުނު. އޭގެ ފަހަކުންނެއް ސީދާ ރައްޔިތުންނާ މުހާތަބުކޮށް، އެކަހަލަ މޭރުމަކުން ސިޔާސީ ގޮތެއްގަ ވާހަކަތަކެއް ދެއްކެވި ތަނެއް އަޅުގަނޑަކަށް ފެނިގެން ނުވެއްޖެ. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކައަކީ މި މިހާތަނަށް މި ފެންނަން ހުރި ކަންތައްތަކަށް ބަލާއިރުގަ، ޖުމްހޫރީ ޕާޓީގެ ތެރެއިން ވެސް ކަރނަލް ނާޒިމަށް މަސައްކަތްތަކެއް ކުރެވެން އޮއްވާ، ސިޔާސީ ޕާޓީއަށް އަލުން އަނބުރާ މި އާ ސިޔާސީ ޕާޓީއެއް ރަޖިސްޓްރީ މި ކުރައްވަނީ. އެއީ ކުރިމަގުގަ ކަރނަލް ނާޒިމްގެ ސިޔާސީ ހަރަކާތް ފުޅާ ކުރުވުމުގެ ވިސްނުމުގެ ތޯއޭ ނުވަތަ މިހާރު ހުރި ފުރުސަތުތަކަށް ބަލާއިރު ޖުމްހޫރީ ޕާޓީގެ ތެރެއިން އެ ބޭފުޅާ ކުރިއަށް ދެވޭނެ ކަމުގެ އިތުރު ފުރުސަތުތަކެއް ނެތީތޯ؟ ކުރިއަށޭ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ، މި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރު ގޮތުގަ ހުރެފަ، ދެން އެޔަށްވުރެ މައްޗަށް ސިޔާސީ ގޮތުން ދާކަމަށް ވެއްޖެއްޔާމު ދެން އަންނާނީ ރިޔާސީ އިންތިހާބެއް. އެހެންނޫންތޯ؟ މި ރިޔާސީ އިންތިހާބަށް ވާދަކުރައްވާ ޖުމްހޫރީ ޕާޓީގެ ފަރާތުން މި ފާއިތުވެގެން ދިޔަތީ، މި ރިޔާސީ އިންތިހާބުތަކުގެ އެބޭފުޅުންގެ މި ކެންޑިޑޭޓަކަށް ހުންނަ ގާސިމް އިބްރާހިމް. އެހެންވީމަ ގާސިމް އިބްރާހިމް ހުންނަވަނިކޮށް، ޖުމްހޫރީ ޕާޓީގެ ރިޔާސީ ޓިކެޓް ލިބި ލައްވާނެ ކަމުގެ ޔަގީންކަމެއް ނެތީތޯއޭ؟ ދެން ތިޔާއެކު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް ކަންނޭނގެ ކޮންމެ ޕާޓީއަކުން ވެސް އެބަ ބޭނުންވޭ ރިޔާސީ ކެންޑިޑޭޓެއް ނެރެން. ދެން ޕާޓީގެ ޕްރައިމަރީއާ ހަމަޔަށް ދާ ހިސާބުން ޕާޓީ އަނެއްކާ ވެސް ރޫޅެނީ. މި ޕްރައިމަރީން ބަލިވާ ބޭފުޅަކު ޕާޓީން ވަކިވެވަޑައިގެން އަނެއްކާ އެހެން ކަމެއްގަ މަސައްކަތް ކުރައްވާ، ވަކިން މަސައްކަތް ކުރައްވާތަން މި ސިޔާސީ ތާރީހުން ވަރަށް ބޮޑަށް ހެކިދޭ ކަންކަން ކަންނޭނގެ މި ހުންނަނީ. އެއްވެސް ބޭފުޅަކު މި މެޖޯރިޓީއާ އެކު މަސައްކަތް ކުރައްވަން ވަރަށް ދެކޮޅު ހައްދަވާ ތަންތަން އަނެއްކާވެސް އެ ވާހަކަ ކަންނޭނގެ މި ދައްކަނީ. މެޖޯރިޓީއާ އެކު މަސައްކަތް ކުރަން ދެކޮޅު ހައްދަވާ ގިނަ ބޭފުޅުން ހަގީގަތުގަ. އެހެން ކަމަށް ވާނަމަ، މި ރިޔާސީ ނިޒާމަކާއެކު މި ބޭފުޅުންނަށް އުޅެން އެބަ އުނދަގޫވޭ. ދެން ދައްކަން ޖެހެނީ އަނެއްކާވެސް ބަރުލަމާނީ ނިޒާމެއްގަ ވާހަކަ. އެ ވާހަކަތައް ކަންނޭނގެ މި އަންނަނީ. ސިޔާސީ ދާއިރާގަ މިއަށްވުރެ ރަނގަޅަށް މިކަންކަން މި ތަންކޮޅެއް އެ ބޭފުޅުން ވެސް މި ސިޔާސީ ގޮތުން ވެސް ރަނގަޅަށް މަސައްކަތް ކުރައްވަން އެބަޖެހޭ ކަންނޭނގެ މިހާރަށްވުރެ ބޮޑަށް. މި އަމިއްލަ މަސްލަހަތު ކަންނޭނގެ ކޮންމެ ބޭފުޅަކަށް ވެސް މިހާރު މި އިސްކުރެވެނީ. ހަމަ އިންތިހާބެއް ކައިރި ވާއިރަށް ޕާޓީއެއް އުފައްދާ ނޫނީ، އަނެއް ރައީސް ކަމަށް ކުރިމަތިލާން ބޭނުންފުޅުވޭ. އޭގެ ބަދަލުގަ އެ ބޭފުޅަކު ހުންނެވި ހިސާބަކުން ރައްޔިތުންނަށް ހިދުމަތްކޮށްދޭ ތަން ވަރަށް ނުފެނޭ ކަންނޭނގެ. ދެން އެހެން ބުނީމަ އަޅުގަނޑު ހަނދާންވޭ މިހާރު ޑީއާރްޕީގެ ލީޑަރަކަށް ހުންނެވި ޖާބިރު. ޖާބިރު ވިދާޅުވެފައި އެބައިން ވެރިކަމަށް އަންނަނީ ރައްޔިތުންނަށް ހިދުމަތް ކޮށްދެއްވަންށޭ، މިހާރަކު ނެތޭ ހިދުމަތް ކުރައްވާނެ ބޭފުޅެއް. ދެން އެ ބޭފުޅާ ވެސް މިވަނީ ރިޔާސީ އިންތިހާބަށް ކުރިމަތިލައްވާނެ ވާހަކަ އިއުލާން ކުރައްވާފަ، ކެމްޕޭން ފައްޓަވާފަ، ނުރަސްމީކޮށް ވެސް ކެމްޕޭން ފައްޓަވާފަ. ދެން އެއާއެކު ވެސް އުފެދޭ ސުވާލެއް ކަންނޭނގެ ކޮންމެ ބޭފުޅަކު ވެސް ވެރިކަމަށް މި ވަޑައިގަންނަވަނީ ރައްޔިތުންނަށް ހިދުމަތް ކޮށްދެއްވާނެ ކަމަށް. އެކަމަކު ވެރިކަމުގެ ވަކި ހިސާބަކުން ރައްޔިތުންނަށް އެބަ އިހުސާސްވޭ އާ މި ބޭފުޅާ ހިދުމަތެއް ނުކުރައްވައޭ. އެހެން ކަންކަމުގައި އުޅުއްވަނީ ރައްޔިތުންނަށް ބޭނުންވާ މަންފާއެއް ނުލިބެޔޭ މި ބޭފުޅާގެ ސަބަބުން މި ބޭފުޅާގެ ވެރިކަމުގަ. ދެން އަނެއްކާވެސް އެ ހިޔާލު ބަދަލުވެގެން ދަނީ. އެކަހަލަ މަންޒަރެއް ކަންނޭނގެ މި ބޮޑަށް ފެނިގެން މިދަނީ. ދެން ދިވެހިންގެ ވެސް ގޮތް ކަންނޭނގެ ރަނގަޅު ނޫން ކޮންމެ އެއްޗެއް އެއްލާލާ ކަހަލަ މަންޒަރެއް ފެނިގެން ދަނީ. އޭގެ ބަދަލުގަ އެ އިސްލާހު ކުރަން އުޅޭ ކަހަލަ ތަނެއް ނުފެނޭ. މި ކަރނަލް ނާޒިމްގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް މިސްކޮށްލެވިގެންދޭ އެއްކަމެއް އިނގޭތޯ، މި ނާޒިމްއާ އެއްކޮށް މި ޕާޓީ އުފެއްދުމުގަ އިސްކޮށް ހަރަކާތްތެރިވާ އެހެން ބޭފުޅެއްގެ ވާހަކަ ވެސް މީޑިއާގެ ފުދޭވަރަކަށް ބޮޑަށް ދެކެވުނު މިއަދު. އެއީ ތިމަރަފުށީ ދާއިރާގެ މެމްބަރު އަބްދުﷲ ރިޔާޒް. ރިޔާޒް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން މިދިޔައީ މި ފުލުސް އޮފީހުގަ ވަރަށް ގިނަ ދުވަސް ވަންދެން މަސައްކަތް ކުރެއްވި އަދި ކަމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމު ވެސް ހަމަ ގިނަ ދުވަސްތަކެއް ވަންދެން އަދާކުރެއްވި ބޭފުޅެއްގެ ގޮތުގަ. އޭރުއްސުރެން ފެށިގެން މިއަދާ ހަމަޔަށް އައިއިރުގަ މި ކަރނަލް ނާޒިމްއާ އަބްދުﷲ ރިޔާޒާ ދެ ބޭފުޅުންނަކީ ވަރަށް އެކުއެކީގަ މަސައްކަތް ކުރެއްވި ވަރަށް ގާތް ދެ އެކުވެރިން ގޮތުގަ ރިޔާޒްގެ އެކި އެކި މި ކުރިން ދައްކާފަ ހުރި އެކި އެކި ވާހަކަތަކުގަ ފާހަގަކުރައްވާފައި އެބަހުރި. އިނގޭތޯ؟ އެހެންވީމަ މި ދެ ބޭފުޅުން އެކީގަ ސިޔާސީ ޕާޓީއެއް ހައްދަވައިގެން ނުކުންނަވާ ސިޔާސީ މައިދާނުގަ، ދިވެހިރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ ކިހާވަރެއްގެ ކާމިޔާބީއެއް ލިބިދާނެތޯ ނޫންތޯ ދެން މީ މިހާރު ކުރެވޭ ސުވާލެއް. އަދި މި ބޭފުޅުންގެ ވިސްނުން ހުރީ ރިޔާސީ އިންތިހާބުގަ ވާދަކުރުމަށްތޯ ނުވަތަ ރައްޔިތުން މަޖިލީހުގެ ތެރެއިން މި ރައްޔިތުންނަށް ބޭނުންވާ ގާނޫނުތަކާ ގަވާއިދުތައް އެކުލަވާލުމުގަ ނުވަތަ ގައުމީ ކަންކަމުގަ ބަސްކިޔުމުގަ އެ ބޭފުޅުންގެ ދައުރު މިއަށްވުރެ ބޮޑަށް އިތުރުކޮށް ފުޅާކުރުންތޯ މީ ދެން އަޅުމެންނަށް މި ކުރިޔަށް އޮތްތާ ޖަވާބު ލިބޭނެ ކަމަށް އުއްމީދު ކުރަމުންދާ ސުވާލުތަކެއް. އެހެންނޫންތޯ؟ މި އިތުރު ކަމަކަށް ބަލާލާއިރު އިނގޭތޯ، މިއަދުގެ ޓުވީޓެއް އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނު ޓުވީޓެއް އަޅުގަނޑު ހިއްސާކޮށްލާނަން. މާލޭ ސިޓީ ކައުންސިލް ހުވާކުރެއްވި ދުވަހުން ފެށިގެން އަޅުގަނޑުމެންގެ ގޭގެޔަށް ފަރީދީ މަގާ އޯކިޑްމަގުގެ ޕާކިން ވާހަކަ މޭޔަރ ތަކުރާރުކޮށް ދަންނަވައިފިން، ޖަވާބެއްވެސް ނުދެއްވި. މާލޭގެ ރައްޔިތެއްގެ ވާހަކަތޯ މި އަޑުއައްސަވަނީ؟ މީ ސިޔާސީ ވާހަކައެއް ނޫން. އިނގޭތޯ؟ މީ ރީކޯ މޫސާ މަނިކު، އެމްޑީޕީގެ ކުރީގެ ޗެއާޕާސަން އަދި ރައްޔިތުން މަޖިލީހުގެ ކުރީގެ ނާއިބު ރައީސް. އަޅުގަނޑަށް ފެނިގެން ދިޔަ މި އިންތިހާބުގެ ތެރޭގަ ފުދޭވަރަކަށް ބޮޑަށް މި މިހާރުގެ މޭޔަރަށް ތާއީދުކޮށް ވާހަކަ ދެއްކެވި ތަން ވެސް ފެނުނު. އިނގޭތޯ؟ އެހެންނަމަވެސް، މިއަދުގެ މި ކުރެއްވި ޓުވީޓުން އަޅުގަނޑަށް މި ފެނިގެން ދަނީ ނުވަތަ އެނގިގެން ދަނީ މޫސާ މަނިކު ވެސް ހިތްޕުޅު ހަމަޖެހި ވަޑައިގަންނަވާ ވަރުގެ މަސައްކަތްތަކެއް މިހާރުގެ މޭޔަރ ވެސް ނުކުރެއްވޭ. އިނގޭތޯ؟ މި ޕީޕީއެމްގެ ޓިކެޓުގަ މި ވާދަކުރައްވާ މި އިންތިހާބު ވަޑައިގެންނެވި މޭޔަރ މި. ދެން މިއާ އެއްކޮށް އަޅުގަނޑު އަސްލު އުފައްދަން ބޭނުންވާ ސުވާލަކީ، މި ނުޒޫގެ ވިސްނުމުގަ މިހާތަނަށް އައިއިރުގަ މާލޭ ސިޓީ ކައުންސިލްގެ ޕަރފޯމަންސް ކިހާ ވަރަކަށްތޯ އޮތީ؟ ކިހާ މިންވަރެއްގެ މަސައްކަތެއް، ކިހާ ވަރެއްގެ ބަދަލުތަކެއް އަޅުގަނޑަށް ފެންނަމުން އެބަދޭތޯ؟ ކޮންމެވެސް ވަރެއްގެ ބަދަލުތަކެއް ވެސް ފެނިއްޖެ ކަންނޭނގެ. އެއާއެކު ހަމަ ކުރީގެ ސިޓީ ކައުންސިލްގެ ބައެއް މަސައްކަތްތައް ރަނގަޅު ކުރަން އުޅެނުނީ. އެއާއެކު އެބޭފުޅުންގެ އަމިއްލަ ވިސްނުން ގެނެސް، އަމިއްލަ ބަދަލުތައް ގެންނަން އުޅުނު މަންޒަރު ވެސް ފެނިގެން ހިނގައްޖެ. ޖުމްލަ ގޮތެއްގަ ބަލާއިރު، އަދި މިހާތަނަށް ދަނީ ރަނގަޅަށް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ދެން އޭގެ ބައެއް ބޭފުޅުންގެ މި ބޮޑަށް މާލޭގެ ބޭފުޅުންގެ ކަންބޮޑުވުންތައް ހުންނާނެ ކަންނޭނގެ. ދެން އަނެއް ރީކޯ މޫސާ އެ ފާހަގަކުރެއްވީ މި އެބޭފުޅާގެ އަމިއްލަ ހިޔާލު. ދެން އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ކަމެއްގެ ގޮތުގަ ތިކަން ފާހަގަކުރެވެނީ. އެއީ މޭޔަރު ކަމަށް އެބޭފުޅާ ތާއީދު ކުރައްވާފަ، އެކަމަކު އެބޭފުޅާގެ ހުރި މައްސަލަތަކުގެ ވާހަކަތައް އެ ދައްކަވަނީ. އެއީ ދިވެހިންގެ ފަރާތުން އާންމުކޮށް ފެންނަ ކަމެއް ނޫން ކަންނޭނގެ. އެއީ އެމީހަކު ތާއީދު ކުރާ މީހެއް ވެއްޖެއްޔާ ކޮންމެ ގޮތެއް ވެސް ވަރިހަމަ ބައެއް ދިވެހިންނަކީ. ދެން ރީކޯ މޫސާ އެކަމުގެ ނަމޫނާ ދައްކަވާފަ އެއްކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ. އާދެ، ދެން މި މޫސައަކީ ދިވެހިރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ ފުދޭވަރަކަށް ހަރަކާތްތެރި ބޭފުޅެއް އިނގޭތޯ. އެންމެ ފަހުން މި ރިޔާސީ އިންތިހާބުގަ މި ރައީސް ޔާމީންގެ ކެމްޕޭނުގަ އުޅުއްވާފަ. އޭގެ ފަހުން މިއަދާ ހަމަޔަށް ދެން ތަންކޮޅެއް ފަނޑުކޮށް އުޅުއްވާފަ. އެހެންނަމަވެސް މިހާރު އަނެއްކާވެސް ތަންކޮޅެއް މި ހަރަކާތްތެރިކޮށް މި ފެންނަނީ. އެހެންނޫންތޯ؟ ދެން މި މޫސަމެންގެ ލެވަލްގަ އިނގޭތޯ މިކަހަލަ ވާހަކަތައް ދެއްކެވީމަ އަޅުގަނޑަށް މީގެން ބޮޑަށް މި ނެގެނީ، މިހާރު އިންތިހާބު ކުރެވިފައި މޭޔަރު ފަރާތުން ވެސް ނުވަތަ މިހާރުގެ ސިޓީ ކައުންސިލްގެ އޮންނެވި ޓީމްގެ ފަރާތުން ވެސް އުއްމީދު ކުރި ވަރުގެ މަސައްކަތްތައް ނުފެނޭ އިނގޭތޯ. އެއީ އަޅުގަނޑެއް ނުދަންނަވާނަން ފަހަރެއްގަވެސް މޫސާ މަނިކުމެން ފަދަ ބޭފުޅަކު ހަމައެކަނި އެންމެ ކަމެއްގެ ވާހަކަ ނުވަތަ އެންމެ ކަމަކަށް ބައްލަވާފަ މިކަހަލަ ވާހަކަތަކެއް ދައްކަވާފާނެ ކަމަކަށް އިނގޭތޯ. އެއީ މި ގުޅުއްވާފަވެސް ދެއްކެވޭނެ ވަރުގެ ވާހަކަތައް މި ހުންނަނީ. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް މިކަހަލަ ވާހަކަތަކެއް މިހެން ދެއްކެވީމާ، މި އިތުރަށް އަޅުގަނޑު މި އެ ވާހަކަތަކެއް އެޑުކޮށްލާއިރުގަ އިނގޭތޯ؟ މި އަޅުގަނޑަށް އެބަ ފެނޭ، މި މާލޭ، ހުޅުމާލޭގަ ގޯތި ދިނުން، ގޯތި ވިއްކަން ސަރުކާރުން ކޮށްފަވާ އިއުލާނާ ދެކޮޅަށް މުއިއްޒުގެ ވާހަކަތަކެއް ހުރިތަން ވެސް ފެނިގެން ދިޔަ. އިނގޭތޯ؟ ގުޅީފަޅުން އަނެއް މި ހިއްކާފައި ބިން ސަރުކާރުން އެގޮތުން ބޭނުން ކުރުން ނުވަތަ ސަރުކާރުން ނިންމާފަ ގޮތާ ދެކޮޅަށް ވެސް މުއިއްޒުގެ ވާހަކަތަކެއް ފެނިގެން ދިޔަ. އިނގޭތޯ؟ މި އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ޖުމްލަ ގޮތެއްގަ މުއިއްޒުގެ މޫވްމަންޓްތައް ނުވަތަ މުއިއްޒުގެ ހަރަކާތްތަކަށް ބައްލަވާލާ ކަމަށް ވެއްޖިއްޔާމު ކޮންމެސް ވަރެއްގެ ފުށުއެރުންތަކެއް އަޅުގަނޑަށް އެބަ ފެނޭ. ސަރުކާރުގެ ބައެއް ސިޔާސަތުތަކަށް އަޅުގަނޑު ނުދަންނަވާނަން ފަހަރެއްގަވެސް ޕީޕީއެމްގެ އަނެއް މި މޭޔަރަކަށް ވެ ހުރެ ސަރުކާރުގެ ހުރިހާ ސިޔާސަތުތަކަށް ތާއީދު ކުރައްވަން ވީކީއެއްވެސް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާ ވާހަކައަކީ، ކޮންސްޓްރަކްޓިވް ލެވެލްއެއްގަ އިނގޭތޯ؟ މި ސަރުކާރުން ވެސް އެ ކަމަށް ކުރާ އެ ކަމަކީ އެއީ ރަނގަޅު ކަމެއް ކަމަށް ވަނީ ނަމަ، މި އިދިކޮޅު ކެންޑިޑޭޓް ނުވަތަ އިދިކޮޅުގެ މީހެއް ގޮތުގަ ހުރެ ވެސް އެކަމަށް ތާއީދު ކުރައްވަން ޖެހޭނެ. އަދި ހާއްސަ ގޮތެއްގަ އިންތިހާބީ މަގާމެއްގަ ހުންނެވި ބޭފުޅެއް ކަމަށް ވެއްޖިއްޔާމު އެކަން އެގޮތަށް ކުރައްވަން ޖެހޭނެ. އަޅުގަނޑަށް މި ދޭތެރެ ފެނިގެން ދިޔަ ޕާލަމެންޓްރީ އިންކުއަރީގަ މި ރިޕޯޓް ތައްޔާރުކޮށް، އެ ރިޕޯޓް އާންމުކުރި ފަހުން، ޕީޕީއެމްގެ ރައްޔިތުން މަޖިލީހަށް ނިސްބަތްވާ މެމްބަރުންތަކެއް އެބަ ހުންނެވި ވިދާޅުވެފަ، ތިމަން ބޭފުޅުން މަޖިލީހުގަ މި ރިޕޯޓް އެކުލަވާލުމުގަ މަސައްކަތް ކުރެއްވީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ގައުމީ މަސްލަހަތު އިސްކޮށްގެން. އިނގޭތޯ؟ ގައުމީ މަސްލަހަތު އިސްކުރާ ކަމަށް ވެއްޖިއްޔާމު އަޅުގަނޑަށް ފެންނަނީ މިއަށްވުރެ ރަނގަޅަށް މި މާލެ ސިޓީގެ ކައުންސިލްގެ މެމްބަރުން ހަރަކާތްތެރިވަޑައިގަންނަވާއިރުގަ މިއަށްވުރެ ތަންކޮޅެއް ރަނގަޅަށް އިނގޭތޯ؟ އެބޭފުޅުން ހަރަކާތްތައް މި ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުން މި އެއީ ރައްޔިތުންނަށް ދެވޭނެ ވަރަށް ފުރިހަމަ އަދި އިތުބާރު ބޮޑު މެސެޖަކަށް ވެގެން ދާނެ. އިނގޭތޯ؟ މިރޭ ފާހަގަކޮށްލެވޭ އިތުރު ހަބަރަކަށް އަޅުގަނޑު ބަލާލާއިރުގަ މި އަލީ ވަހީދުގެ މައްޗަށް ކުރެވޭ ތުހުމަތު މި ދައުވާގެ ޝަރީއަތެއް މާދަމާޔަށް މިއޮތީ އަނެއްކާވެސް ތާވަލުކޮށްފަ. އެހެންނޫންތޯ؟ އާދެ، ދެން އެންމެ ފަހުން އަލީ ވަހީދުގެ ޝަރީއަތް އަޅުގަނޑު ހަނދާންވާގޮތުން ކެންސަލްވެފަ މި އިންނެވީ. ދެން އަލީ ވަހީދުގެ ޝަރީއަތާއެކު ވަރަށް ގިނަ މައްސަލަތަކެއް މި އަންނަނީ ފެނިގެން، ވަރަށް ގިނަ ވާހަކަތަކެއް އަޅުގަނޑުމެން ކުރިން ވެސް ވާނީ ދައްކާފަ. މި މައްސަލާގަ ހުރި އިތުރު މައްސަލަތަކެއް، ޝަރީއަތުގަ ހުރި މައްސަލަތަކެއް. ފުރަތަމަ ކަމަކަށް އަލީ ވަހީދު ބޭރަށް ފުރައިގެން ދިޔަ ގޮތުގެ މައްސަލަ، ޕާސްޕޯޓު ދޫކޮށްލެވުނީ ކިހިނެއްތޯ؟ އެ މައްސަލަ ވެސް ފެންމަތިވި. ދެން އެއާއެކު މި ވާހަކައަކީ މި ބޭފުޅަކު ޖާމިނު ކުރައްވާފަ މި ބޭރަށް ވަޑައިގަތީ. ދެން ޖާމިނުވި މުއްދަތު ހަމަވި ވަޑައިގެންނެވިއިރު ވެސް އަނބުރާ ވަޑައިނުގަތުމަށް، ރާއްޖެ ވަޑައިނުގަތުމާއެކު، ދެން ޖާމިނުވި ބޭފުޅާޔަށް ފިޔަވަޅު އަޅަން އުޅުއްވުމާއެކު އަނެއްކާވެސް އަލީ ވަހީދުގެ ހަބަރެއް މިވީ. ހަބަރެއް ވެފަ ދެން އެބޭފުޅާ މި ބޭނުންވީ އޮންލައިންކޮށް ބާއްވަން. އެއާއެކު އަނެއްކާ އޮންލައިންކޮށް ބާއްވާ ގޮތަށް ދެން ވަރަށް ބޮޑަށް ރާއްޖޭގެ ޝަރުއީ ނިޒާމް އަލީ ވަހީދު ބޭނުންވާ ގޮތަށް ހިންގޭތަން މި އަންނަނީ. އެ ބޭފުޅާ ބޭނުންވީމަ މި ގޮތަށް ކަން ހަދާލާފަ އޮންލައިންކޮށް، ރާއްޖޭގެ ވަރަށް ގިނަ ގާނޫނީ ވަކީލުން އެބަ ބުނޭ، އަލީ ވަހީދުގެ ޝަރީއަތް އޮންލައިންކޮށެއް ނުހިންގޭނެ، މީ ގާނޫނާ ހިލާފް ކަމެކޭ. ރާއްޖޭގެ އިޚްތިޞާޞް ނުހިނގާ ތަނެއްގަ ޝަރީއަތެއް ނުހިންގޭނެ. ވީއިރު ކީއްވެގެންތޯއޭ މިކަންކަމަށް ނުބަލާ ޝަރީއަތް ހިންގެންވީ؟ މީވެސް އަޅުގަނޑުމެން އުފައްދަން ޖެހޭ ސުވާލެއް ކަންނޭނގެ. ވަރަށް ގިނަ ސުވާލުތަކެއް އަލީ ވަހީދުގެ ޝަރީއަތާއެކު އުފެއްދޭ ތަން މި ފެނިގެންދަނީ. އާދެ، ދެން އަޅުގަނޑުމެން މި ތަފްސީލުގަސް މިރޭ ފާހަގަކޮށްލީ އިނގޭތޯ، އަލީ ވަހީދުގެ ޝަރީއަތް ކުރިޔަށް މި ގެންދަނީ ދިވެހިރާއްޖޭގަ ކުރެވޭ މި ބާވަތުގެ ޝަރީއަތްތަކާ މުޅިން ތަފާތު ދިމާ އިދިކޮޅަށް އިނގޭތޯ. ހުރިހާ ދިމާޔަކަށް ބަލާލިކަމުގަ ވިޔަސް، ޕީޖީ އޮފީހުގެ މަސައްކަތްތަކާ އަދި ޝަރުއީ ކޯޓުތަކުގެ މަސައްކަތްތަކާ އަޅާ ބަލާލިކަމުގަ ވިޔަސް، އެހެން މިކަހަލަ މި ބާވަތުގެ އެހެނިހެން މައްސަލަތަކުގަ އަމަލު ކުރަމުންދާ އަމަލު ކުރުންތަކާ އަދި އުސޫލުތަކާ ތަފާތުތަކެއް އެބަހުއްޓޭ އިނގޭތޯ. ދެން މި މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި ސީއެންއެމުން ކުރިޔަށް ގެންދިޔަ ޕްރޮގްރާމެއްގެ ބައިވެރި ރާއްޖޭގެ މަޝްހޫރު ގާނޫނީ ވަކީލެއް ވެސް އެބައިން ވިދާޅުވި މި މައްސަލައިގެ ކަންބޮޑުވުންތަކެއް ހުރި ވާހަކަ، މި ފާހަގަ ކޮށްލެވޭ ވަރުގެ ބޮޑެތި ކަންބޮޑުވުންތަކެއް ހުރި ވާހަކަ. އެހެންވީމަ މިހާ ހިސާބުން މިކަންތައްތައް ހައްލުކުރަން މިހާރުގެ ސަރުކާރުން މީގެ ތެރޭގަ ބަސްތަކެއް ބުނަން ޖެހިއްޖެ ކަމަށް އަޅުގަނޑު ދަންނަވާނަން. ފަހަރެއްގަވެސް މި އެ ތިން ބާރުގެ ތެރެއިން އެއްބާރު އަނެއް ބާރުގެ މައްޗަށް ބާރު ފޯރުވުންވީ ވަގުތެއް ކަމަށް. އެހެނެއް ނޫން އިނގޭތޯ. އެހެންނަމަވެސް. އެކަމަކު ގާނޫނާ ހިލާފަށް ކަމެއް ހިނގާއިރު އެކަމެއް ރަނގަޅުކުރަން މަސައްކަތް ކުރެވެން ޖެހޭ ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ. އާދެ، އެ ވާހަކަ ދެންނެވި. މިހާރުގެ މި ސަރުކާރަކީ މި ހާއްސަ ގޮތެއްގަ ޖުޑީޝަރީ އިސްލާހު ކުރުމުގެ ވަރަށް ބޮޑު ވައުދަކާ އެއްކޮށް، ރައްޔިތުންގެ ކުރިމަތީގަ އެ ވާހަކަ ދެކެވި، އަދި އެގޮތަށް ވައުދު ވެގެން އައި ސަރުކާރެއް ކަމަށް ވީހިނދު، ޝަރީއަތުގެ މަޖިލީސްތަކެއްގަ ނުވަތަ މި ކުރެވެމުންދާ މިކަހަލަ ބޮޑު ޝަރީއަތެއްގަ މައްސަލަތަކެއް ކަންބޮޑުވުންތަކެއް ހުރިކަމަށް ފާހަގަކުރެވޭ ކަމަށް ވަނީނަމަ، އެބޭފުޅުންނަށް އެކަންތައްތައް މި އިސްލާހު ކުރަން ފުރުސަތު އޮންނަން ވާނެ. އަދި ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަކީ މިގޮތަށް އިނގޭތޯ ގާޒީންގެ ފަރާތުން ފެންނަ މިކަހަލަ މައްސަލަތައް، މި ނުވަތަ ގާނޫނުތަކާ ހިލާފަށް ނުވަތަ ހެދިފައި ގަވާއިދުތަކާ ހިލާފަށް އެބޭފުޅުން އަމަލުތައް ހުންނަ ކަމަށް ވަނީނަމަ، އެކަމާ މެދު ބަސްބުނެ އަދި އެބޭފުޅުންނާ މީގެ މައްސަލަތައް ބަލާ ތަހުގީގުކޮށް ފިޔަވަޅު އަޅަމުންދާ ތަނެއް. އެހެންނަމަވެސް، އަލީ ވަހީދުގެ ޝަރީއަތަށް މިވީހާ ދުވަސް ވީއިރުގަ އަދި ރާއްޖޭން ބޭރަށް ފުރައިގެން ދިޔުމާ އެއްކޮށް މިވީހާ ތަނަށް އަޅުގަނޑުމެންނަކަށް އެއްވެސް ދިމާއަކުން އަޑުއިވިފައެއް ނެތޭ ޖޭއެސްސީގެސް މިކަމުގެ އެއްވެސް ކަހަލަ މި ބަހެއް ބުނި ތަނެއްވެސް ނުވަތަ އަދި ބަޔަކު މިކަމާ ގުޅިގެން ޖޭއެސްސީއަށް މި މައްސަލަ ހުށަހަޅައިގެން ވާހަކަ ދެކެވުނު ތަނެއްވެސް ފެނިފައެއް ނެތޭ. އެހެންވީމަ މީ ހަގީގަތުގަވެސް ކަންބޮޑުވާން ޖެހޭ ކަމެއް. މިކަންތައްތައް މިއަށްވުރެ ރަނގަޅަށް ކުރެވިގެން، މިއަށްވުރެ ރަނގަޅަށް މި އަޅުގަނޑުމެންގެ މި ރައްޔިތުންނަށް މިހާރުގެ ސަރުކާރުން ބުނަމުން ދިޔަ ގޮތަށް މި ޖުޑިޝަރީއަށް ގެއްލިފައި އިތުބާރު ހޯދުމަށްޓަކާ މި މިސާލަކަށް އެބަ ޖެހޭ ހައްދަވަން މިކަހަލަ ބޭފުޅުންގެ ބޮޑެތި ޝަރީއަތްތައް. އިނގޭތޯ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، ކުރިން ދެންނެވިހެން ރިހާކުރު ފުޅި ވަގަށް ނެގި މީހާޔަށް ވަރަށް އަވަސް އަވަހަށް މި ޝަރީއަތްކޮށް އަދި ބޮޑެތި އަދަބުތައް ދެވިގެން ދާތަން. އެއްވެސް ކަހަލަ މި ބޭބޭފުޅުންނަށް މި ލިބިލައްވާ ކަހަލަ އެއްވެސް ކަހަލަ އިނާޔަތްތަކެއް ނުލިބި. އެހެންނޫންތޯ؟ މި އަޅުގަނޑަށް ފެނިގެން އެބަދޭ ރާއްޖޭން ބޭރަށް މި ބޭސްފަރުވާ ކަންކަމުގަ ދާ ބައެއް ބޭފުޅުންނާ އެއްކޮށް ދިވެހި ދައުލަތުގެ ފަރާތުން ކޮންމެސް ބަޔަކު ދަތުރު ކުރައްވާތަން ވެސް އެބަ ފެނޭ. އެހެންނަމަވެސް މިފަހަރު މި ދިމާވީކީވެސް އެހެނެއް ނޫން. އަޅުގަނޑަށް ލިބިފައި ހުރި ބައެއް މައުލޫމާތުތަކަށް ބަލާ، އަދި މީޑިއާގަ ދެކެވޭ ބައެއް ވާހަކަތަކާ، ސޯޝަލް މީޑިއާގަ ދެކެވޭ ބައެއް ވާހަކަތަކަށް ބަލާލާއިރުގަ، އަލީ ވަހީދުގެ ޕާސްޕޯޓް ދޫކޮށްލެއްވި އިރުގަ، އެބޭފުޅާ ހުންނެވި ޓިކެޓް ވެސް ނަންގަވާ ޕާސްޕޯޓް ދޫކޮށްލެއްވުމާއެކު އެއާޕޯޓަށް ވަޑައި ފުރާވަޑައިގެން ދިޔަ ތަނެއްވެސް އޭރު މި ދައުލަތަކަށް ނުއެއް އެނގޭ. އަދި އެފަހުން ބޭއްވި ޝަރީއަތެއްގައި އަލީ ވަހީދު ހުންނެވި ތަން ސާފުކޮށްދެއްވަން އެދުމުން ދައުލަތަށް އަލީ ވަހީދު ހުންނެވި ތަނެއް ސާފުކޮށްދެވިފައެއް ވެސް ނުވޭ. އެހެން އަޅުގަނޑަށް ލިބިފައި ހުރި ބައެއް މައުލޫމާތުތަކަށް ބަލާއިރު އަނެއްކާވެސް މި އޭރު ވަޑައިގެންނެވި ތުރުކީއަށް ކަމަށް ބޮޑަށް ބެލެވިފައި އޮތީ. އެހެންނަމަވެސް ފަހުން ޝަރީއަތުގެ މަޖިލީހުގައި އެބޭފުޅާ ބައިވެރިވެވަޑައިގެންނެވީ އިނގިރޭސިވިލާތުގަ ހުންނަވައިގެން. ދެން އެއާއެކު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް ކަންނޭނގެ އަލީ ވަހީދުގެ މައްޗަށް މި ކުރެވެނީ ޖިންސީ ގޯނާގެ ތުހުމަތު. ޖިންސީ ގޯނާއަކީ މިހާރު ރާއްޖޭގެ މުޖުތަމަޢުގަ ވަރަށް ބޮޑުވެފައި މައްސަލައެއް. ދެން އަދި ވަކިން ހާއްސަކޮށް އެންމެ ފަރާތަކަށް ވެސް ނޫން ކަންނޭނގެ، ފަރާތަކުން ނޫން ކަންނޭނގެ މި ޖިންސީ ތުހުމަތު ކޮށްފަ މިވަނީ. ވަރަށް ގިނަ މުވައްޒަފުންތަކެއް އެބޭފުޅާގެ ދަށުން މަސައްކަތް ކުރެއްވި ވަރަށް ގިނަ މުވައްޒަފުންތަކެއް. ދެން މި މީހުންނަށް އިންސާފު ނުލިބި ވެސް ވަރަށް ގިނަ ދުވަސްތަކެއް މިދަނީ. އެއީ ސިޔާސީ ބޭފުޅަކަށް ވީތީ ކަމަށް ވަރަށް ގިނަ ބަޔަކު އަންނަނީ ބުނަމުން އިންސާފު ނުލިބި މިވަނީ. ދެން އެއާއެކު ޖިންސީ ގޯނާގެ މައްސަލަތަކަށް އިންސާފު ހޯދާދޭން ވެސް ލިބޭނެ ހުރަހެއް ކަންނޭނގެ އަލީ ވަހީދުގެ މައްސަލަ މިގޮތަށް ދޫވެފަ އޮތުމަކީ. އަލީ ވަހީދު މިގޮތަށް ދޫވެފަ ހުރުމަކީ އެއީ ޖިންސީ ގޯނާ ލިބޭ ފަރާތްތަކަށް އިންސާފު ހޯދާ ނުދެވޭނެކަން މި ސަރުކާރުން ނޫނީ މި ކޯޓުތަކުން ހާމަކޮށްދޭ ކަމެއް ކަންނޭނގެ. އަޅުގަނޑަށްވެސް ފެންނަނީ އަދި ވަރަށް ގިނަ ބަޔަކު އެ ވާހަކަތައް އަންނަނީ ދައްކަމުން. އާދެ، މިއާ އެއްކޮށް އަޅުގަނޑުމެންގެ މި މިރޭގެ ޕްރޮގްރާމް ނިންމާލުމާ ހަމަޔަށް މި އައީ. އިނގޭތޯ އަޅުމެންގެ މި އުއްމީދަކީ އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ވެސް ތިބޭފުޅުންނަށް މިއަދު މި 24 ގަޑި ތެރޭގަ މި ރާއްޖެ ހިނގާފައި މުހިއްމު ބޮޑެތި ބައެއް ކަންތައްތަކުގެ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔުން. އިނގޭތޯ ޕްރޮގްރާމް ބެއްލެވުމުގަ އަޅުމެންނާއެކު ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ ޝުކުރު ދަންނަވަން. އަޅުމެން އެ ހުރިހާ ބޭފުޅުންވެސް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. ވައްސަލާމް ޢަލައިކުމް.